މިރޭގެ ދަރުހުގަ ބައިވެރިވެވަޑައިގަންނަވާ އެންމެހާ އިއްޒަތްތެރިން، ދިވެހި ބަހުގެ އެކަޑަމީގެ ރައީސް، މިރޭގެ ދާރިސް ޑޮކްޓަރ އަޝްރަފް ޢަބްދުއްރަޙީމް، ދަރުހުގަ ބައިވެރިވެވަޑައިގަންނަވާ އެންމެހާ ޅެންވެރިން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ކޮންމެ އަހަރެއްގެ މާޗް މަހުގެ 21 ވަނަ ދުވަހަކީ ދުނިޔޭގެ ޅެންވެރިކަމުގެ ދުވަހެއް ގޮތުގަ ފާހަގަކުރާ ދުވަސް. 2016 ވަނަ އަހަރުން ފެށިގެން ކޮންމެ އަހަރަކުވެސް ދިވެހި ބަހުގެ އެކަޑަމީން މި ދުވަސް އެކި ގޮތްގޮތަށް އެކި ސިފަސިފައިގަ ފާހަގަކުރަމުންދޭ. ނަމަވެސް، 2021 ވަނަ އަހަރު މި ދުވަސް އަޅުގަނޑުމެންނާ މި ބައްދަލު ކުރަނީ ކޮވިޑް-19ގެ ސަބަބުން ކުރިމަތިވެފައިވާ ހާއްސަ ހާލަތުގެ ދުވަސްވަރު. އެހެންކަމުން، ދާދި ވަރަކަށް މި ދުވަސް ފާހަގަކުރެވޭނެ ފަހި ގޮތްގޮތަށް އަޅުމެން މިދަނީ މި ދުވަސް ފާހަގަކުރަމުން. އާދެ، 21 މާޗަކީ ދުނިޔޭގެ ޅެންވެރިކަމުގެ ދުވަހު ގޮތުގަ ޔުނެސްކޯއިން ކަނޑައެޅީ 1999 ވަނަ އަހަރު. މި ދުވަސް ދައްކައިދެނީ ދުނިޔޭގެ ތަފާތު ސަޤާފަތާ އާދަކާދައިގެ މީހުންނަށް އެބައިމީހުންގެ އުފެއްދުންތެރި ހިޔާލުތަކާ، އިހުސާސްތަކާ، ސުވާލުތައް ބަޔާންކުރުމަށް ޅެމުގެ ހާއްސަ ސިފަތަކުގެ މުހިއްމުކަން. އެހެންކަމުން، ދުނިޔޭގެ ޅެންވެރިކަމުގެ ދުވަސް ބަހުގެ ސިންދަފާތާ ޅެންކިޔުމުގެ ސަގާފަތް ދިރުވަން އެހީތެރިވެދޭ. އާދެ، އެނގިވަޑައިގަންނަވާނެ ފަދައިން މިރޭގެ ދަރުސް އަޅުމެން މި އަމާޒުކުރަނީ އުރުދޫ ބަހުގެ އަދަބުގެ ތެރެއިން އުރުދޫ ޝާއިރިއްޔަތުގެ ޣަޒަލް މި މައުޟޫޢަށް. އާދެ، މިރޭ އެންމެ ފުރަތަމަ މިރޭގެ ދަރުހުގަ ވާހަކަފުޅު ދައްކަވާނީ ދިވެހި ބަހުގެ އެކަޑަމީގެ ރައީސް އަލްފާޟިލް އަޝްރަފް ޢަލީ. އަޅުގަނޑު މިހާރު މި ފުރުސަތު އަރުވަނީ ދިވެހި ބަހުގެ އެކަޑަމީގެ ރައީސް އަލްފާޟިލް އަޝްރަފް ޢަލީ. އަޝްރަފް މައިކް. މައިކް މިއުޓް. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على خاتم الأنبياء والمرسلين، وعلى آله وصحبه أجمعين. މިރޭ އަޅުގަނޑުމެންނަށް އުރުދޫ ޝާއިރިއްޔަތުގަ ޣަޒަލް އޮތީ ކިހިނެއްތޯ، އެއީ ކޮންކަހަލަ ހަމަތަކެއް ހުރި އެއްޗެއްތޯ ބަޔާން ކުރައްވާ ވަރަށް ޚާއްޞަ ދަރުހެއް ދެއްވަން އަޅުގަނޑުމެން އެރުވި ދަޢުވަތު ޤަބޫލުފުޅު ކުރައްވާ މި ދަރުސް ދެއްވާ މިރޭގެ ދާރިސް ޑޮކްޓަރ އަޝްރަފް ޢަބްދުއްރަޙީމް، ދިވެހި ބަހުގެ އުސްތާޒް އަލްފާޟިލް ޢަބްދުﷲ ސޯދިޤް، ނިޝާން ޢިއްޒުއްދީންގެ ޢިއްޒަތުގެ ވެރިޔާ، ދިވެހި ބަހުގެ އެކަޑަމީގެ ޢިއްޒަތްތެރި މެމްބަރުން، އެކަޑަމީގެ އިސް ވެރިން، ކުރީގެ ސިވިލް ސާވިސް ކޮމިޝަނުގެ ޢިއްޒަތްތެރި ރައީސް އަޅުގަނޑުގެ އަޚް ޑޮކްޓަރ ޢަލީ ޝަމީމް، އަދި މި ދަރުސް ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުން، އަދި އަޅުގަނޑުމެންގެ ކުރީގެ އިންފޮމޭޝަން ކޮމިޝަނަރ އޮނަރަބަލް އަލްއުސްތާޒް ޢަބްދުލްޢަޒީޒް ޖަމާލް އަބޫބަކުރު، އެންމެހާ ޢިއްޒަތްތެރިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، ދުނިޔޭގެ ޅެންވެރިކަމުގެ ދުވަހުގަ އަޅުގަނޑުމެން މި އިންތިޒާމް ކުރީ ގައިދުރުކޮށް ބޭއްވުނަސް، އަޅުގަނޑުމެންނަށް މި ގޮތުން ދެވޭ މަޢުލޫމާތުގެ އަލީގަ އަޅުގަނޑުމެންގެ ޚިޔާލު މުއްސަނދިކޮށް، އަޅުގަނޑުމެންގެ ޅެންވެރިކަމަށް އިތުރަށް ދިރުން ގެނެވޭނެ ގޮތްތަކަކީ ކޮބައިތޯ ބަލާ، މިކަހަލަ އޮންލައިން މަންސަތަކުގަ މަސައްކަތްތަކެއް ކުރެވޭތޯ މިދަނީ ވަރަށް ބޮޑަށް ބަލަމުން. މިއަދު އަޅުގަނޑުމެން ކުރި އެންމެ މުހިއްމު އެއްކަމަކީ، ދުނިޔޭގެ ޅެންވެރިކަމުގަ މިހުރި ބައެއް ކަންކަމާ، އަދި ޅެންވެރިކަމުގެ އެކި ނަޒަރުތަކާ، ޅެންވެރިކަމެއްގަ ހުންނަންޖެހޭ އަސާސީ އުސޫލުތަކީ ކޮބައިކަން ދުނިޔެ ގަބޫލު ކުރަނީ ކޮންކޮން ކަމެއްގެ މައްޗަށް ހިމެނޭ ގޮތުން، އީ ފޮތެއްގެ ގޮތުގަ މިއަދު އަޅުގަނޑުމެން ވާނެ އިލެކްޓްރޯނިކް ފޮތެއްވެސް ވުޖޫދު ކޮށްފަ. ދެން މި ފޮތުގެ މަސައްކަތުގަ އޮނަރަބަލް ޢަބްދުލްޢަޒީޒް ޖަމާލް އަބޫބަކުރު ދެއްވި އެހީތެރިކަން ފާހަގަކޮށް، އޭނާއަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު އަޅުގަނޑު ޝުކުރު އަދާކުރަން. ދެން އަޅުގަނޑުމެން މި ބާއްވާ މުހިއްމު، ކުރާ މުހިއްމު މަސައްކަތަކީ، ކުރިން ވެސް މި ދެންނެވިހެން އަޅުގަނޑުމެންގެ ޅެންވެރިކަމުގެ ޚިޔާލު މުއްސަނދިވާނީ ކިހިނެއްތޯ، މީ ދެން ވަރަށް ބޮޑަށް މި ފަހަކަށް އައިސް އަޅުގަނޑުމެން ނަގައިގެން އުޅޭ ޝިޢާރެއް. ކޮން ގޮތަކަށްތޯ އިހަށްވުރެ އަޅުގަނޑުމެންގެ ހިފެހެއްޓިފަ ހުރި ޚިޔާލުތައް ވީއްލިގެން އަންނައިރު، ކިހާ ފުނަކަށްތޯ އަޅުގަނޑުމެން ވިސްނާނެ. މަތިމަތިން ހުންނަ އެއްޗަކަށްވުރެ ޅެމަކީ އޭގެ ފުންފުނުގެ ޖާޒިބިއްޔަތުގެ ތެރެއިން އަސަރުތައް ފާޅުކުރާ ލިޔުމުގެ ބާވަތެއް ނޫންނަމަ، މުޅިން ތަފާތު ފަންނެއް އެއީ. އެންމެ ފަށުވި ފަންނުގެ ގޮތުގަ ޅެންވެރިކަން މި ވާ ހިނދު، އޭގެ ފަށުވިކަމާ އެއްވަރަށް ހަގީގަތުގަ އޭގަ ބުނާ ފުން ވެފާވާ މާނަ ވަރަށް ވަރުގަދަވާން ޖެހޭނެ. ޚާއްޞަ ގޮތެއްގަ ދުނިޔޭގެ ޅެންވެރިކަމަށް ބަލާއިރު، އުރުދޫ އަދަބުން އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ ވައްތަރެއް ޣަޒަލަކީ. ދެން ދިވެހި ބަހުން ވެސް މި ބާވަތަށް ހެދިފަ ހުރި ފުން މާނަ ދޭހަވާ ފުން ފުން ޅެން އެބަހުރި. އެހެންނަމަވެސް މިކަން މި ކުރަނީ އުރުދޫ ބަހުގަ މިކަން އޮންނަނީ ކޮން ގޮތަކަށްތޯ، ދިވެހި ބަހަށް އާންމު އެއްޗެއް ގޮތުގަ ޣަޒަލް އެއީ އަޅުގަނޑުމެންނަށް ދިރުވިދާނެ ވަސީލަތެއްތޯ، ބާވަތެއްތޯ، އަޅުގަނޑުމެންނަށް މަސައްކަތެއް ކުރެވިދާނެ ކަމަށް ފެންނާތީ، އަޅުގަނޑު މި ޑޮކްޓަރ އަޝްރަފް އަބްދުއްރަހީމާ ދެކެވުނު ވާހަކައެއްގަ ދަންނަވާލީ، ކޮންކަހަލަ ޚިޔާލުފުޅެއްތޯ މިކަމަށް ކުރައްވަނީ، މީ ކުރެވިދާނެ ކަމެއްތޯ ބައްލަވާދިނުން އަޅުގަނޑު އެދޭ ވާހަކަ. ދެން ވިދާޅުވި ޣަޒަލްއަކީ ވަރަށް ތަފާތު އެއްޗެކޭ އަޝްރަފޭ. ޅެމޭ އަޅުގަނޑުމެން އާންމުކޮށް މި ކިޔާ ޅެން ޅެމާ އަދި ލަވަޔާ ލަވައިގެ ހުންނަ އުސޫލާ އުސްލޫބާ މިކަންކަމާ ބަލާއިރު ޣަޒަލްގެ އެބަހުއްޓޭ ތަފާތު ބައްޓަންތަކެއް، ތަފާތު އުސްލޫބްތަކެއް، ތަފާތު މައުޒޫތަކެއް އެބަހުއްޓޭ. އެހެންވީމަ، އަޅުގަނޑު ދައުވަތު އެރުވިން އެ ވާހަކަ މިކަހަލަ މަންސައެއްގަ މަނިކުފާނުގެ އިލްމީ ވިސްނުންފުޅެއްގެ ހިޔަލުގަ ދައްކަވާ ދެއްވުން އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދޭ ވާހަކަ. ފުރަތަމަވެސް އެކަން ގަބޫލުފުޅު ކުރެއްވީތީ އަޅުގަނޑު ވަރަށް ލޯތްބާ އިޙްތިރާމާއެކު އަޅުގަނޑުގެ ވެސް އުސްތާޒް ލޮބުވެތި މުދައްރިސް ޑޮކްޓަރ އަޝްރަފް އަބްދުއްރަހީމަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު މި ދަންނަވަނީ މިރޭގެ މި ދަރުސް ދެއްވަން މި ދައުވަތު ޤަބޫލުފުޅު ކުރެއްވޭތީ ކުރެއްވި ކަމަށްޓަކާ މަރްޙަބާ ދަންނަވާ މުބާރަކްބާދު އަރިސް ކުރަމުން. އާދެ، މި ދަރުސް މުހިންމީ އަޅުގަނޑު ވެސް ހަމަ ކެތްމަދުވެފަ މި އިނީ އެމަނިކުފާނުގެ ވާހަކަފުޅަށް. އެ އިލްމީ ގޮތުން ޣަޒަލަކީ އަޅުގަނޑު ވަރަށް ޝައުޤުވެރިވާ އެއްޗެއް. އުރުދޫގެ ބައެއް ޣަޒަލްތައް އަޑުއިވޭ، ހިންދުސްތާނުގެ ބައެއް ޣަޒަލްތައް އަޅުގަނޑުމެންނަށް އަޑުއިވޭ، ފެނޭ. އެހެންނަމަވެސް އޭގަ މި ހުންނަ އުސޫލަކީ އުސްލޫބަކީ ކޮބައިކަމެއް ދަނެގަތުމުގެ ޝައުގު ވަރަށް ބޮޑަށް އޮވޭ. އެހެންކަމުން މި އިލްމީ ދަރުހަށް ދައުވަތު އަރުވަމުން އަޅުގަނޑުގެ ވާހަކަ ކުރުކޮށްލަނީ. ތިޔަ ހުރިހާ ބޭފުޅުންނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަމުން، ދުނިޔޭގެ ޅެންވެރިކަމުގެ ދުވަހުގެ ހެޔޮ އެދުމާއި ތަހްނިޔާ ތިޔަ އެންމެ ބޭފުޅުންނަށް ނުހަނު އިޚްލާޞްތެރިކަމާއެކު ދަންނަވާ އަރިސްކުރަމުން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝުކުރިއްޔާ އަޝްރަފް. އާދެ، މިހާރު އަޅުގަނޑު މި ދައުވަތު އަރުވަނީ މިރޭގެ ދާރިސް ޑޮކްޓަރ އަޝްރަފް އަބްދުއްރަހީމް. ޑޮކްޓަރ އަޝްރަފް އަބްދުއްރަހީމް. بسم الله الرحمن الرحيم. ނިޢުމަތްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދު ކުރަން. މި އުއްމަތުގެ ނަބިއްޔާ ކައުއިތު ރަސޫލާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަން. މި ޞަލަވާތުގަ އެކަލޭގެފާނުގެ އާލުންނާ މިތުރު އަޞްޙާބުން ޝާމިލް ކުރަން. ދިވެހި ބަހުގެ އެކަޑަމީގެ ރައީސް އަޝްރަފް ޢަލީ، އަޅުގަނޑުމެންގެ އެންމެންގެ މުދައްރިސް އުސްތާޒް ޢަބްދުﷲ ޞާދިޤް، ޑޮކްޓަރ ޢަލީ ޝަމީމް، މުޙައްމަދު ޝާހިދު ޙަލީމް، އުސްތާޒް މުޙައްމަދު ޝާހިދު ޙަލީމް، ޢަބްދުލްޢަޒީޒް ޖަމާލް އަބޫބަކުރު، އަދި ދައުލަތުގެ އިއްޒަތުގެ ޝަރަފްވެރިޔާ އޮނަރަބަލް ޢައްބާސް އިބްރާހީމް، އަދިވެސް މި ފޯރަމްގަ ބައިވެރިވަޑައިގަންނަވާ އެންމެހާ ބޭފުޅުން. އަޅުގަނޑަށް އިސް ބޭފުޅެއްގެ ނަން މިގޮތަށް ދަންނަވާ ނުލެވި އޮތްކަމުގަ ވަނީނަމަ މާފަށް އެދޭ ހާލު އަޅުގަނޑު ކުރިއަށް ގެންދާނަން. އާދެ، ފުރަތަމަ ވާޖިބެއް ކަމުގަ އަޅުގަނޑު ދެކޭނީ، އަޅުގަނޑަށް މި ފުރުސަތު އެރުވީތީ ދިވެހި ބަހުގެ އެކަޑަމީގެ މުވައްޒަފުންނަށާ ޚާއްޞަކޮށް އަޝްރަފް ޢަލީއަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދެންނެވުން. އެއަށްފަހުގަ އަދި އަޅުގަނޑުގެ މިކަހަލަ ދަރުހަކަށް ތިޔަބޭފުޅުން ޝައުގުވެރިވަޑައިގެން ރޭގަނޑުގެ މިކަހަލަ ވަގުތެއް މިކަމަށްޓަކާ ހުސްކުރެއްވީތީ، ތިބޭފުޅުންނަށް ވެސް ވަރަށް އިޚްލާޞްތެރިކަމާއެކުގަ ޝުކުރު ދަންނަވަން. އާދެ، ދުނިޔޭގެ ޅެންވެރިކަމުގެ ދުވަހުގަ އަޅުގަނޑުގެ ފަރާތުން ތިޔަބޭފުޅުންނަށް މައުލޫމާތުކޮޅެއް، އަޅުގަނޑަށް އެނގޭ މައުލޫމާތުކޮޅެއް ހިއްސާކޮށްލެވޭ ކަހަލަ ފުރުސަތެއް އަޅުގަނޑަށް ލިބުމަކީ، އަޅުގަނޑަށް ވެސް ލިބޭ ވަރަށް ބޮޑު އުފަލެއް އަދި ޝަރަފެއް ވެސްމެ. އަދި ހަމަ އެއާއެކު އަޅުގަނޑު ހިތަށް އަރަނީ، އަޅުގަނޑުމެންގެ ޅެންވެރިންނަށް އަޅުގަނޑުގެ ފުށުން، އަޅުގަނޑަކީ ޅެންވެރިއެއް ނޫން އިނގޭތޯ. އެއްގޮތަކަށް އެހެން ހީފުޅު ނުކުރައްވާތި. އަޅުގަނޑު ހެދި ޅެމެއް އަދި މި ވީހާތާކަށް ޗާޕުވެފައެއް ނެތް. އަދި ރައްކާ ކުރެވިފައެއް ވެސް ނެތް. އެހެންވީމަ އަޅުގަނޑަކީ ޅެންވެރިއެއް ނޫން. އެހެންނަމަވެސް ޅެމާ ބެހޭ ގޮތުން ވިސްނާ ފިކުރު ކުރާ މީހެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑަށް ވެސް އެނގިހުރި މައުލޫމާތެއް ތިބޭފުޅުންނާ ހިއްސާ ކުރެވޭތޯ މަސައްކަތް ކުރަމުން މިދަނީ. އެހެންވީމަ އަޅުގަނޑުގެ މިރޭގެ ދަރުސް ފެށުމުގެ ކުރިން އަޅުގަނޑު ތިބޭފުޅުންނާ އަޅުގަނޑުގެ ޕްރެޒެންޓޭޝަން ހިއްސާ ކޮށްލާފަ، އަޅުގަނޑު ވަރަށް ކުޑަކުޑަ ވީޑިއޯއަކަށް ދާނަން އިނގޭތޯ. އެ ވީޑިއޯއަށް ދާއިރުގަ ތިބޭފުޅުން ކޮށްދެއްވަންވީ ކަމަކީ، ހަމަ ފަރުވާތެރިކަމާ އެކުގަ އެ ވީޑިއޯ އަޑުއައްސަވާލައްވަންވީ އިނގޭތޯ. އެއަށްފަހުގަ ދެން އަޅުގަނޑުމެން އޭގެ މައްޗަށް އިތުރަށް އަޅުގަނޑުމެން ދައްކަން ހުރި ވާހަކަތައް ދައްކާލާނެ އިނގޭތޯ. އެހެންވީމަ އަޅުގަނޑުގެ މިރޭގެ މައުޟޫޢަކީ އުރުދޫ ޝާއިރިއްޔަތުގަ ޣަޒަލް އިނގޭތޯ. މި މައުޟޫޢަށް އަޅުގަނޑު ވަންނާނީ އަޅުގަނޑާ އެކުގަ ތިބޭފުޅުން ފުރަތަމަ ވަޑައިގަންނަވާ އަޅުގަނޑު މި ދައްކާ ވީޑިއޯ ކޮޅު ބައްލަވާލެއްވުމަށް. މި އެބަ ފެނިވަޑައިގަންނަވާތޯ އަޅުގަނޑުގެ މިހާރު މި ޕްރެޒެންޓޭޝަން؟ ކޮންމެސް ބޭފުޅަކު ޖަވާބެއް އެރުވިއްޔާ ވަރަށް އުފާވާނެ. ހިއްސާ ކުރެވިފަތޯ ހުރީ އަޅުގަނޑުގެ މި ޕްރެޒެންޓޭޝަން؟ އާދެ، އާދެ، ފެނޭ އިނގޭތޯ ސަރ. ފެނޭ، ފެނޭ. އާދެ. އެހެންވީމަ، މި އެއްކަލަ ޓެކްނިކަލް ކަމެއް ދިމާވެދާނެ ކަމަށްޓަކާ ކުރީބާގަ މިގޮތަށް މި އަހާލީ އިނގޭތޯ. އެހެން އަޅުގަނޑު މިދަނީ އަޅުގަނޑުގެ މި ޕްރެޒެންޓޭޝަންގަ ހިމަނާފައި ވަރަށް ކުޑަކުޑަ ވީޑިއޯ ކޮޅަކަށް. މީގެ މާބޮޑަކަށް މަންޒަރަށް ބައްލަވާނެ ކަމެއް ނެތް. އެހެންނަމަވެސް މި މަންޒަރުގެ ތެރެއިން ފެންނަ އެއްޗަކާ އެ އެއްޗެއްގެ އަޑާ އެއާ ދޭތެރޭގަ ކުޑަކުޑަކޮށް ވިސްނަވާލެއްވީމަ ރަނގަޅުވާނެ ކަމަށް އަޅުގަނޑު މި ގަބޫލު ކުރަނީ އިނގޭތޯ. އެހެންވީމަ އަޅުގަނޑު މި ވީޑިއޯ ޕްލޭ ކޮށްލާނަން ނުވަތަ ކުރިއަށް ގެންދާނަން. އަދި އެއް ވީޑިއޯ އިނގޭތޯ؟ އަދި ހަމަ ވަރަށް ކުޑަކުޑަ ވީޑިއޯ. އާދެ، ވީޑިއޯ ކޮޅު ބައްލަވާލައްވާފިން ދެއްތޯ؟ ދެ ވީޑިއޯ ތިޔަ ފެނިވަޑައިގަތީ. އެއާ ދޭތެރޭގަ މާ ފުންކޮށް ނުވިސްނަވާ، އިހަށް އަޅުންމެން ކުޑަކުޑަކޮށް މިއާ ދޭތެރޭގަ އަދި އިތުރަށް ވާހަކަ ދައްކާލަމާ އުޅޭ އިނގޭތޯ؟ އުރުދޫ ޝާއިރިއްޔަތުގަ ޣަޒަލްގެ ވާހަކަ ދައްކާ އިރުގަ، ދެންމެގަ މި ފެނުނު ވީޑިއޯއިން އަޅުންމެންނަށް މި ފެނުނީ ކޯއްޗެއްތޯ؟ ދެ ވީޑިއޯ ކޮޅު. އެއް ވީޑިއޯ ކޮޅުގަ އެންމެ ފުރަތަމަ ފެނުނު ތުއްތު އެތި، އޭތީގެ މަންމަޔަށް ގޮވާ އަޑު ރިހުން ހުރި އަޑަކުން. ދެ ވީޑިއޯ ކޮޅުން ވެސް އަޅުންމެންނަށް މި ފެނުނީ އަސަރު، އިހުސާސް، ޖަޒްބާތު، ރިހުން، ރުއިން، ހަމްދަރްދީ، ރަހުމް، އަޅާލުން، އޯގާތެރިކަން، ކުލުނު ފަދަ ދިވެހި ބަހުގަ ހުރި މިފަދަ ހުރިހާ ލަފްޒެއް އެ ދެ ވީޑިއޯ ކޮޅަށް ރައްދު ކުރެވޭ ކަހަލަ އަޑުތަކެއް އަޅުންމެންނަށް އިވުނީ، މަންޒަރުތަކެއް އަޅުންމެންނަށް ފެނުނީ. އާދެ، ތުއްތު ފުއްލާޔަށް ކުރިމަތިވި ހާދިސާއިން ކުރި އަސަރުތައް، އޭގެ އަޑުގަ ހުރި ރިހުން. ދެއްތޯ؟ މީ އަޅުންމެންނަށް މި ދެ ވީޑިއޯއިން ފެނުނު އެއްޗަކީ، އިވުނު އެއްޗަކީ. އޭތި ރޯލީމަ، އޭގެ ހުރި ތޫލިކަމާ އެކުގަ، ދެން އެ އައި އަޑު އަޅުންމެންނާ ހިސާބަށް ފޯރި ގޮތް، އެއަށް ވަމުން އެދިޔަ ގޮތް. މީން މާބޮޑު ޑައިލޮގެއް ނުވަތަ ދެމީހުންގެ ދެމެދުގަ ވާހަކަތަކެއް ދެކެވިގެންނެއްނު. ހަމައެކަނި ކުޑަކުޑަ އަޑަކުން ދިރޭ މަޚްލޫގެއްގެ އެ އަޑު އަނެކާގެ އަޑަށް އައިމަ ހިތަށް ކުރި އަސަރުތަކެއް، އިހްސާސްތަކެއް، ޖަޒްބާތްތަކެއް، ރިހުމެއް އެކުލެވުނު، ރުއިމެއް އެކުލެވޭ އެބަ، ހަމްދަރްދީއެއް އުފެދުނު، ރަހުމް އުފެދުނު، އަޅާލުމާ، އޯގާވެރިކަމާ، ކުލުނާ، މިހެން ގޮސް އެތަން އެއްޗެއް އޭގެ މައްޗަށް ބިނާވެގެން ހިނގައްޖެ. އިނގޭތޯ؟ ހަމައެކަނި މި ތުއްތު ފުއްލާޔަށް މި ވީޑިއޯއިން ފެނުނު ވާހަކަކޮޅު ނުވަތަ އެ މަންޒަރުކޮޅު ނުވަތަ އެއިން އަޅުގަނޑުމެންނަށް ދޭހަވި އެއްޗަކީ. ދެން ބަލާލަމާ ހިނގާތޯ އުރުދޫ އަދަބިއްޔާތުގަ ނުވަތަ އުރުދޫ ޝާއިރިއްޔަތުގަ ޣަޒަލް މީ ކިހިނެއް އައި ކޮން އެއްޗެއްތޯ؟ ޕްރޮފެސަރ ރަޝީދު އަޙްމަދު ޞަދީޤީ އެއީ 1894ކުން 1977ކަށް ދުނިޔޭގަ އުޅުއްވި ބޭފުޅެއް ވިދާޅުވެފައި ވަނީ ޣަޒަލްއަކީ އުރުދޫ އަދަބުގެ އަބުރެއް. އިނގޭތޯ؟ އޭގެ ޢިއްޒަތާ ގަދަރު ހިފަހައްޓާދޭ އުރުދޫ އަދަބިއްޔާތުގެ އެންމެ ވަރުގަދަ އެއްޗަކީ ޣަޒަލް ކަމަށް މި ޕްރޮފެސަރ ރަޝީދު އަޙްމަދު ޞަދީޤީ ވިދާޅުވަނީ. އިންޑިއާގެ އަލިގަޅު ޔުނިވަރސިޓީގެ ޕްރޮފެސަރެއް ޣާލިބްގެ ޝަޚްޞިއްޔަތުގެ މައްޗަށް ލިޔުއްވާފަވޭ، ޣާލިބްގެ ޝަޚްޞިއްޔަތު އައުރު ޝާއިރީ ކިޔާ ވަރަށް ވަރުގަދަ ފޮތެއް. ވަރަށް ގިނަ ބަސް ދެނެވަޑައިގަންނަވާ ބޭފުޅެއް، މޮޅު ޢިލްމީ ޤާބިލް ބޭފުޅެއް. އިންޑިއާގެ އަލިގަޅު ޔުނިވަރސިޓީގަ ޕްރޮފެސަރެއްގެ ގޮތުގަ މަސައްކަތްޕުޅެއް ނުކުރައްވާނެ ދެރަ ބޭފުޅަކު. ކޮންމެއަކަސް މި ބޭފުޅާ މި ވިދާޅުވަނީ އުރުދޫ އަދަބިއްޔާތުގަ، އުރުދޫ ޝާއިރިއްޔަތުގަ ޣަޒަލް މި ކިޔާ ބާވަތަކީ މުޅި އަދަބިއްޔާތުގެ ވެސް މާ ޢިއްޒަތާ އަބުރު ކަމަށް. އިނގޭތޯ؟ މި ފެށިގެން އައި ގޮތް ނުވަތަ މީގެ ޚިޔާލުގެ ތެރެއަށް ވެދެވަޑައިގަތުމަށްޓަކާ އަޅުގަނޑު ގުޅުވާލަދޭ އެއް ވާހަކަ. ދެން މި އަންނަނީ އުރުދޫ އަދަބުގަ ނަޤުދު ކުރުމަށް ޖާގަ ލިބުނު. ކުރީގަ އުރުދޫ އަދަބިއްޔާތު އެއްޗެހީގަ މި ނަޤުދު ކުރުން އަޅުގަނޑުމެންގެ ރާއްޖޭގަ ވެސް ވަރަށް ފަހަކުން އުފެދިގެން އުޅޭ ކަމެއް މި ނަޤުދު ކުރުމަކީ. ކުރީގަ ވެސް ނެތެކޭ ނޫން އަޅުގަނޑު މި ދެންނެވީ، އެބަ ހުރި. އެހެންނަމަވެސް ތަންކޮޅެއް މަދުން ހުރި. ދިވެހި އަދަބިއްޔާތު ހޯދާ ބަލާލީމަ އެބަ ހުރި ނާޤިދުން އަޅުގަނޑުމެންނަށް ފެނިފަ. އެހެންނަމަވެސް ނިސްބަތުން ވަރަށް މަދު. އެހެންމަ އުރުދޫ އަދަބުގެ ވެސް ނަޤުދު ކުރުމަށް ޖާގަ ލިބި، އެ މަސައްކަތް ކުރަން ފެށި ހިސާބުން، އޭރުން ފެށިގެން މިއަދާ ހިސާބަށް ވެސް ތަފާތު އެކި ފާޑު ކިޔުންތައް، އިއުތިރާޒު ކުރުންތައް ޣަޒަލާ ވެސް ކުރިމަތިލާން ޖެހުނު. ޣަޒަލް މި ކިޔާ ބާވަތާ ވެސް. އިނގޭތޯ؟ މި ވަކި ބާވަތެއް. އިނގޭތޯ؟ ޅެމުގެ ބާވަތްތަކުގެ ތެރެއިން ވަކި ބާވަތަކަށް ކިޔާ ނަމެއް ޣަޒަލް މި. އޭގެ ތެރެއަށް މި ދަނީ މަޑުމަޑުން. އިނގޭތޯ؟ ދެން ޣަޒަލްގެ އެކަމަކު މި ހުރިހާ ފާޑު ކިޔުންތަކެއް އައިސް ވެސް، މި ހުރިހާ އިއުތިރާޒު ކުރުންތަކެއް އައިސް ވެސް، ޣަޒަލްގެ އޭގެ ރީތި ކަމަކަށް، އޭގެ މަޤުބޫލު ކަމަކަށް އެއްގޮތަކަށް ސިޔަނި އެޅޭ ގޮތެއް ނުވި. އޭގެ މަޤުބޫލުކަން ދިޔައީ ދުވަހެއް ދުވަހަކަށް އިތުރުވަމުން. މިއަދުވެސް ދުނިޔޭގެ އެކި ކަންކޮޅުތަކުގަ ބާއްވާ ބޮޑެތި މުޝާޢަރާތަކުގަ އެންމެ ވަރުގަދަ އެއްޗެއްގެ ގޮތުގަ އޮންނަނީ ޣަޒަލް. އެހެންމަ އެއްކަލަ ފާޑުކިޔުންތައް، ޣަޒަލްއާ ދޭތެރޭގެ އެކިއެކި ބޭބޭފުޅުންގެ، އެކިއެކި ޢިލްމީ އަދީބުންގެ ޚިޔާލު ތަފާތުވުންތަކާ އެކުގަ ވެސް ޣަޒަލްގެ ޖާގަ، ޣަޒަލްއަށް އަދަބިއްޔާތުގަ ލިބުނު މި ތަން ނުވަތަ އެ ޖާގަ ގެއްލިގެންނެއް ނުދިޔަ. މިހާރު ދުވާލުގެ އިރު ފެންނަ ފަދައިން އަޅުންމެންނަށް ކަށަވަރު މިވަނީ އުރުދޫ އަދަބުގަ ވެސް ޣަޒަލަށް އޮއްސުމެއް ނެތްކަން. އިނގޭތޯ؟ އެހެންވީމަތާ، މިސާލަކަށް އުރުދޫ ޝާއިރިއްޔަތުގަ ޣަޒަލޭ ބުނީމަ އަޅުންމެންނާ އެކުގަ މިރޭ ތި ތިއްބެވި 50ކަށް ބޭފުޅުން ކޮންމެސް ލޯތްބެއް، ކޮންމެސް ޝައުގެއް މިއާ ދޭތެރޭގަ ވިސްނުމެއް ކޮންމެސް ވަރަކަށް ގެންގުޅުއްވާތީ ކަމަށް އަޅުން ގަބޫލު ކުރަނީ. އަޅުންނާ އެކުގަ މިރޭ ތި ބޭފުޅުން ތިޔަ ބައިވެރިވަޑައިގަންނަވަނީ. އިނގޭތޯ؟ ދެން ބަލާލަމާ ހިނގާތޯ، މި ނަގުދު ކުރުމާ އެކުގަ ދެން މި ކިހިނެއް ކިހިނެއް އައި ކަމެއްތޯ؟ އުރުދޫ ޣަޒަލްގެ ފެށުން އައިސްފަ ވަނީ އަމީރު ޚުސްރޫގެ ދުވަސްވަރު. އެއީ ކޮން ދުވަސްވަރެއްބާ؟ އެއީ 1253. އެއީ މި އަބުލް ޙަސަން ޔަމީނުއްދީނު ޚުސްރޫ. އޭނަ އެ ހިސާބުން މި ދުވަސްވަރުގެ ތެރޭގަ އެހެން 13 ވަނަ ގަރުނޭ އަޅުންމެންނަށް ކީދާނެ. އޭގެ ކުރީގަ މި އަރަބި ބަހުގެ ތެރެއިން ފާރިސީ ބަހުގެ ތެރެއަށް ދިޔައީ. ފާރިސީ ބަހުގެ ތެރެއިން އަސްލުގަ މި 1200ގެ ތެރޭގަ ރޭޚްތާގެ ޒަބާން ނުވަތަ ރޭޚްތާގެ ބަހުރުވައިގެ ތެރެއަށް މީތި ނުކުމެގެން މި އައީ. އިނގޭތޯ؟ އެހިސާބުން މި ވުޖޫދުވެގެން އައީ. އެހެންވީމަ މި ދުވަސްވަރުގެ ތެރޭގަ އަބުލް ޙަސަން ޔަމީނުއްދީނު ޚުސްރާއި އަމީރު ޚުސްރައު ދެހެލަވީގެ ނަމުން މަޝްހޫރުވެފައިވަނީ ޞޫފީ ލަވަކިޔުންތެރިއެއް، ޅެންވެރިއެއް، ސްކޮލަރެއް. އިނގޭތޯ؟ މި ބޭފުޅާގެ ދުވަސްވަރުގަ އަސްލުގަ މި ރޭޚްތާގެ ގޮތުގަ، ރޭޚްތާގެ ބަހަކީ އުރުދޫ ބަހާ ފާރިސީ ބަހާ ދޭތި މަސްހުނި ކުރެވިގެން އޭރުގަ ނުކުތް ބަސް. އިނގޭތޯ؟ ނުވަތަ އެ ޒަބާނަށް ބޭނުން ކުރެވޭ ލަފްޒެއް އެއީ. އެހެންވީމަ، މި ޚާލިޞް އުރުދޫއެއް ނޫން، މި ފަހުން މިހާރު އަޅުގަނޑުމެން މި ބޭނުން ކުރާ އުރުދޫއެއް ނޫން. އޭގެ ކުރީގަ ރޭޚްތާގެ ގޮތުގަ މި ބޭނުން ކުރެވެނީ. އެހެންވީމަ ރޭޚްތާގެ ތެރެއިން ފާރިސީ ބަހުން ރޭޚްތާއަށް އައިސް ރޭޚްތާގެ ތެރެއިން މި އުރުދޫ ބަހުގެ ތެރެއަށް ޣަޒަލް ވަދެގެން މި އައީ. އެއީ 1253ގަ އުފަންވެ ވަޑައިގެންނެވި މި އަބުލް ޙަސަން ޔަމީންގެ ދުވަސްވަރުގެ ތެރޭގަ. އިނގޭތޯ؟ އަމީރު ޚުސްރޯ ވެސް އެބަ ކިޔާ މި ބޭފުޅާޔަށް. ދެން މީގަ ފަސޭހަފުޅު ގޮތަކަށް ބޭނުން ކުރެއްވީމަ ރަނގަޅުވާނެ. ދެން މި އަންނަނީ އެހިސާބުން އެ ގޮއްސަ، ދެން އެހިސާބުން މި އުރުދޫ އަދަބުގެ ތެރެއަށް މަޑުމަޑުން މީތި ވަދެގެން މިއައީ. ޣަޒަލް އުފެދެން ފެށި ދުވަސްވަރުގެ ތެރޭގަ ޢިޝްޤު އައުރު މުޙައްބަތު، ޢިޝްޤާ މުޙައްބަތު، އިނގޭތޯ؟ މި ދެ ލަފުޒް ފިޔަވާ އެހެން މައުޟޫޢަކަށް ޣަޒަލްއެއް ނުހަދާ. އެހެންވީމަ ޣަޒަލްއެއް މި ހެދެނީ އޭރުގަ ޤަބޫލުކުރުން ހުރި ގޮތުން ވެއްޖެ ޚުސްރޫގެ ދުވަސްވަރުން ފެށިގެން މިހާ ހިސާބަށް އަންނަންދެން، 1800އާ ހިސާބަށް އަންނަންދެން، ޢިޝްޤް އައުރު މުޙައްބަތް، ޢިޝްޤާ މުޙައްބަތާ ދެ އަޅުން ކަންނޭނގެ މި ތަފާތު ކުރާނީ ކިހިނެއްކަމެއް. ދެ ޖިންސްގެ ދެމެދުގަ އޮންނަ ޢިޝްޤީ ލޯތްބަށް ކަންނޭނގެ ޢިޝްޤޭ މި ކިޔަނީ، ދެ މުޙައްބަތު މި ކިޔަނީ ވެސް ހަމަ ލޯތްބަށް. އެހެމަ އެ މުޙައްބަތު އުފެދިދާނެ ކަމަށް އަޅުންނަށް ގަބޫލު ކުރެވެނީ މަންމަޔާ ބައްޕަޔާ ދެ އެއީ ލޯބީގެ މާނާގަ. އެހެމަ އެކަހަލަ ތަފާތެއް ދެ އަޅުން ނެތިން އޭގެ ތަފާތަށް މާބޮޑަށް ދާކަށެއް. އުރުދޫ ޢިބާރާތްތަކުގަ، އުރުދޫ މި ލިޔުންތަކުގަ ހުރީ ޢިޝްޤް އައުރު މުޙައްބަތް ކޭ ސިވާ. އެހެމަ ޢިޝްޤާ ލޯތްބަށް ފިޔަވާ އިތުރު އެހެން މައުޟޫޢަކަށް ޖާގައެއް ނުލިބޭ އުރުދޫ ބަހުގަ ޣަޒަލްއަކަށް އޭރުގަ އެއްކަލަ ޚުސްރޫގެ ދުވަސްވަރުން ފެށިގެން މިބޭފުޅާޔާ ހިސާބަށް. އިނގޭތޯ؟ އެއީ އައްލާމާ ޝިބްލީ ނޫމާނީ ކިޔާ ބޭފުޅެއް. އިނގޭތޯ؟ އައްލާމާ ޝިބްލީ ނޫމާނީ ކިޔާ ބޭފުޅެއް މިބޭފުޅާ 3 ޖޫން 1857ގަ ދުނިޔޭގެ އަލިކަން ދެކެވަޑައިގަތީ، 18 ނޮވެމްބަރު 1914ގަ އަވަހާރަވެވަޑައިގަތީ. ވިދާޅުވަމުން ދިޔައީ ޣަޒަލްއަކީ ހަމައެކަނި ލޯތްބާ ޢިޝްޤާ ގުޅުންހުރި މައުޟޫޢަށް އިންސާފު ކުރަން އޮތް އެއްޗެއް ކަމަށް. މިބޭފުޅާ އެހެން ވިދާޅުވި. އިނގޭތޯ؟ 1800އާ ހިސާބަށް އައިއިރުގަ ވެސް. އެހެންނަމަ، މިހާރު އެއްކަލަ މި ޚުސްރޫގެ ދުވަސްވަރުން ފެށިގެން 1300އާ ހިސާބުން ފެށިގެން 1800އާ ހިސާބަށް އައިއިރުގަ ވެސް މިކަން އޮތީ މިގޮތަށް. މިބޭފުޅާޔާ ހިސާބުގަ ވެސް. އިނގޭތޯ؟ ޣަޒަލް އުފެދެން ފެށީ ޢިޝްޤް އައުރު މުޙައްބަތުންނޭ، މިނޫން ގޮތަކަށް ނެތޭ. އެހެމަ ގާތްގަނޑަކަށް 700، 800އެއްހާ އަހަރުގެ ދުވަހެއް ކަޑަތު ކުރެވިފަ މި ދިޔައީ ޢިޝްޤް އައުރު މުޙައްބަތު. ޢިޝްޤާ ލޯބީގެ މައްޗަށް ފިޔަވާ އިތުރު އެހެން ކަމެއްގެ މައްޗަކަށް ޣަޒަލްއެއް ނުހެދޭ. އެއީ އޮތް ގޮތަކީ. އެހެންނަމަވެސް، ދެން މިއަށް އަންނަނީ ބަދަލެއް، މިއަށް އަންނަނީ ރޯޅިއެއް، ނުވަތަ މިއަށް އަންނަނީ ކުޑަކުޑަ ފުރޮޅުމެއް. އެއީ އަލްޠާފް ޙުސައިން ޙާލީ، އެއީ މައުލާނާ ޚަވާޖާގެ ނަމުން މަޝްހޫރުވެފަ ވަނީ. އިނގޭތޯ؟ އުރުދޫ އަދަބުގެ ލިޔުންތެރިއެއް، ޅެންވެރިއެއް. މިބޭފުޅާ އެއީ 1800ގެ. އެހެންވީމަ އެއްކަލަ ކުރިން އެ ފެނިވަޑައިގެންނެވި ޚުސްރޫއާ މި ޙާލީއާ މި ދެބޭފުޅުން މި ހިސާބުގެ ތެރޭގަ މި ޚިޔާލު ތަފާތުވުންތަކެއް އުފެދި، މި މަޑުމަޑުން މައުޟޫޢު ބަދަލުވާން ފެށި. އެހެންވީމަ އަޅުން ތަންކޮޅެއް ކުރީގަ ދެންނެވި އިނދެއްތޯ، ޣަޒަލްއަށް އޮތް ފާޑުކިޔުމާ ނަޤުދު ކުރުން އުރުދޫ އަދަބުގެ ތެރެއަށް ވަނުމާ ހިސާބުގަ މިއްޗަށް ހަލަބޮލިކަމެއް އައޭ، ފުރޮޅުމެއް އައޭ. އެކަމަކު، މި ފުރޮޅުން އައުމަކުން ވެސް ޣަޒަލްގެ މަޤުބޫލުކަމެއް ނުދިޔައޭ. އެހާ ކުޑަކުޑަ ހަނި ދާއިރާ، ހަންޏާ އަޅުން މި ދަންނަވަނީ އެއީ ޢިޝްޤް އައުރު މުޙައްބަތު، ލޯތްބާ ލޯބި ފިޔަވާ އިތުރު އެއްޗަކަށް ނެތޭ މިއަށް ޖާގަ ދެވިފައެއް. އެކަމަކު އެހެންނެއް ނޫނޭ މިވީ، މައުލާނާ ޚަވާޖާގެ ނަމުން މަޝްހޫރުވެފައިވާ އުރުދޫ އަދަބުގެ ލިޔުންތެރިއެއް، ޅެންވެރިއެއް، ހުރިހާ މައުޟޫޢަކަށް ވެސް ޣަޒަލް ހައްދަވަން ފެއްޓެވީ މި ޅެންވެރިޔާގެ ޚިޔާލާ އެއްގޮތަށް. ދޮރު ހުޅުވާލެވުނީ އެ ދުވަސްވަރު. އެހެންވީމަ 1800ގެ އަހަރުތަކުގެ ތެރޭގަ މިހިސާބުން މި ދޮރު ހުޅުވިގެން މިދިޔައީ. މިވެސް އިންޑިއާޔާ ޕާކިސްތާނާ ބަންގްލަދޭޝާ މި ތަންތަން އެއް ގައުމެއްގެ ގޮތުގަ އޮތްއިރު، މުސްލިމު ޅެންވެރިންގެ ތެރެއިން ނުކުމެފަ ހުރި ޚިޔާލުތަކާ ފިކުރުތަކާ. އިނގޭތޯ؟ އެހެންވީމަ ޣަޒަލްއަކީ އޭގެ ޒާތުގަ އެންމެ ފުރަތަމަ ޢިޝްޤް އައުރު މުޙައްބަތު، ލޯބި މިނޫން އެއްޗެއްގެ މައްޗަށް ބިނާކޮށް ނުހެދޭ އެއްޗެއްގެ ގޮތުގަ އޮއްވަ މި ބަދަލުތަކެއް މިއައީ. އެއަށް ފަލްސަފާވެރި ވާހަކަތައް، ޙިކްމަތްތެރި ވާހަކަތައް، ވަރުގަދަ ދީނީ ދަރުސްތައް އޭގެ ތެރޭގަ އިތުރުވެގެން، ފުޅާވެގެން، މައުޟޫޢު ތަނަވަސްވެގެން މިދިޔައީ. އެހެންވީމަ، އެއްކަލަ ކުރީގަ ޤަބޫލު ކުރެވުނު ޤަބޫލު ކުރުން ދޫކޮށްލާފަ އާ ދޮރާއްޓެއް ހުޅުވި މި ފުޅާވެގެން ދިޔަ. އެހެންނަމަވެސް، އަދިވެސް މީގަ އޮތީ ބޮޑަށް ވަކި ހިއްޕާފަ ހަމަ ލޯތްބާ ލޯބީގެ މައްޗަށް ބިނާ ކުރެވޭ ވާހަކަތަކުގެ މައްޗަށް، ޚިޔާލާތުގެ މައްޗަށް އެ އުފެދޭ އެއްޗެއްގެ ގޮތުގަ. އޭގެ ސަބަބުވެސް އަޅުގަނޑު ދަންނަވާލާނަން އަދި. އިނގޭތޯ؟ ދެން މި ވާގޮތަކީ އަސްލުގަ މިހެން ވުމުގެ މައިގަނޑު އަސްލަކީ މީގެ އަސްލު އުފެދިގެން މިއައީ ޢަރަބިން. އިނގޭތޯ؟ ޢަރަބި އަދަބިއްޔާތުގެ ތެރެއިން ޣަޒަލް މީ ޢަރަބި ބަހުގެ ލަފްޒެއް. މާނަޔަކީ އަންހެނުންނާ ވާހަކަ ދެއްކުން. އަންހެނުންނާ ވާހަކަ ދެއްކުން ނުވަތަ އަންހެނުންގެ ވާހަކަ ދެއްކުން. އެހެންވީމަ މީ ލަފްޒީ މާނަޔަށް ދާއިރު ބޭނުން ކުރެވޭ ލަފްޒެއް. އިނގޭތޯ؟ އެހެންވީމަ އަންހެނަކާ އަޅުގަނޑުމެން ވާހަކަ ދައްކާއިރު އަޅުގަނޑު ޤަބޫލު ކުރާ ގޮތުގަ މަޑުމައިތިރިކަމާ، ލޯތްބާ، ކުލުނާ، ހަމްދަރްދީއާ، އޯގާވެރިކަމާ، ހެޔޮއެދުމާ، ޢިޝްޤް، މުޙައްބަތް، މި ހުރިހާ އެއްޗެއް އޭގެ ތެރެއަށް ވަދެގެން އެބައާދޭ. އަންހެނުންނާ ވާހަކަ ދައްކާއިރު، އަދި އަންހެނުންގެ ވާހަކަ ދައްކާއިރުވެސް އަޅުގަނޑުމެންނަށް މިއަންނަނީ ރީތިކަމާ، ނަލަކަމާ، އޮމާންކަމާ، މަޑުމައިތިރިކަމާ، ކުލުނުވެރިކަމާ، މިކަހަލަ އެތައް ލަފުޒުތަކެއް. އެހެންވީމަ، ޣަޒަލް މި ލަފުޒުގެ ލަފްޒީ މާނަޔަށް ވިސްނާއިރުވެސް، އޭގެ ތެރެއިން މި އުފެދިގެން އާ އެއްޗެއްގެ ގޮތުގަ މި ފުޅާވެގެން މިދިޔައީ. ދެން މީތި އެބަ ބޭނުން ކުރެވޭ ޣިޒާލްގެ ލަފުޒު ޣިޒާލުން އުފެދިފަ އޮތް އެއްޗެއްގެ ގޮތުގަ. އެގޮތަށް ބަލާފި ކަމުގަ ވަނީނަމަ ތަފާތު ދެތިން މާނައެއް އަޅުގަނޑަށް ފެނުނު. އެކައްޗަކީ ފުއްލާ ޝިކާރަވެ އޭތި ޒަޚަމްވެގެން އުޅޭއިރު، އޭގެ އެތެރެއިން އެނުކުންނަ ކެކުޅުމުގެ އަޑު، ޒަޚަމްވެގެން އެނުކުންނަ އަޑުތައް، ނޫނީ ތުއްތު ފުއްލާ ނުވަތަ ފުއްލާގެ ޅަ ދަރިއެއްގެ އަނގައިން ނުކުންނަ ހިތާމައިން ފުރިފައިވާ ހިތްދަތި އަޑަށް ޣަޒަލް ނުވަތަ ޣިޒާލް ކިޔާ އުޅޭ. ފުއްލާޔަށްވެސް ކިޔާ ކަމަށް އެބަ ހުރި ލިޔުންތަކުގަ ފެނިފަ، އޭގެ އަޑަށް ކިޔާ ކަމަށްވެސް އެބަ ހުރި ލިޔެފަ. އަދި ހަމަ އެއާ އެކުގަ ޝިކާރަ ކުރެވިގެން އެދާ ވަގުތުގަ ދެން އެއިން އެނުކުންނަ އެއްކަ މި އުރުދޫއިން ބޭނުންކޮށްފަ އޮތީ ދަރްދު ބަރީ އާވާޒް. ހިތާމައިން ގިސްލެވުން ފުރިގެންވާ، ރިހުމުން ފުރިގެންވާ އަޑު ނުކުންނަ. އެޔަށޭ ޣިޒާލް ނުވަތަ ޣަޒަލް މި ކިޔަނީ. އެހެންވީމަ، ޅެންވެރިކަމުގެ މި ބާވަތަށް ޣަޒަލްއޭ ކީފާ މިވަނީ މީގެ މައުޟޫއަކީ ރީތިކަމާ އިޝްޤު ކަމުގަ ވާތީ. މީ އޭރުގަވެސް މިހާރުގަވެސް ގަބޫލުކުރުން ހުރި ގޮތަކީ. އެހެންވެގެން އަޅުގަނޑު ޕްރެޒެންޓޭޝަން ފެށިއިރުގަ، މި ހުށައެޅުން ފެށިއިރުގަ ކުޑަކުޑަ ފުއްލާއެއް ދައްކާފަ، އޭގެ އެ ހުރި ރިހުން، އޭގެ އެ ހުރި ކެކުޅުން، އެ އަސަރު އަޅުންމެންގެ ހިތަށް ވައްދާދެވޭތޯ މަސައްކަތް ކުރުމަށް އަޅުން މި ވީޑިއޯ ކޮޅެއް މި ދެއްކީ. ކޮންމެއަކަސް މީ ޣަޒަލް އުފެދިގެން އައި ގޮތް، ޣަޒަލްއާ ދޭތެރޭގަ މި އުރުދޫ އަދަބުގަ މީހުން ދައްކާފަ ހުރި ވާހަކަތަކުގެ ތެރެއިން ވަރަށް ކުޑަކުޑަ މިންވަރެއް އިނގޭތޯ. ފުރަތަމަ ޢަރަބި އަދަބުގެ ތެރެއިން ދެން ގޮސް ފާރިސީ އަދަބިއްޔާތުގެ ތެރެއަށް ވަދެ، ނުވަވަނަ ގަރުނާ ހިސާބަށް ފާރިސީ އަދަބިއްޔާތުގެ ތެރޭގަ އޮތުމަށްފަހުގަ އޭތި މަޑުމަޑުން ނުކުމެގެން އައިސް ރޭޚްތާގެ ތެރެއިން އަޅުގަނޑުމެންގެ އުރުދޫ ބަހުގެ ތެރެއަށް އައިސް، އުރުދޫ ބަހުގެ ތެރޭގަ މީތި ބޭނުންކުރެވެމުން މިދަނީ. އެހެންމަ މީގެ މާ މައުޟޫއެއްގެ ގޮތުގަ އޮތީ ރީތިކަމާ، އިޝްޤާ، މި ކުލުނާ، މި ކަންތައްތަކުގެ މައްޗަށް. އެއީ އަންހެނުންނާ އަޅުންމެން ވާހަކަ ދައްކާއިރު މިގެންގުޅޭ އޯގާވެރިކަމާ، ހިތްހެޔޮކަމާ، ކުލުނުވެރިކަމާ، މި ހުރިހާ އެއްޗެއް އޭގެ ތެރެއަށް ވަންނާތީ އެގޮތަށް ގުޅުވާފަ ޣަޒަލްއޭ މި ކިޔަނީ. އެހެންމަ މީ ލަފްޒީ މާނައެއް. ދެން އިސްތިލާހީ މާނަޔަކަށް ދާއިރުގަ، ލަފްޒީ މާނާގެ އިތުރަށް އިސްތިލާހީ އުރުދޫ އަދަބިއްޔާތުގަ ޣަޒަލް މި ކިޔަނީ ކޯއްޗަކަށްތޯ، ކޮންކަހަލަ ބާވަތްތަކަކަށްތޯ، އެއާ ދޭތެރޭގަ ނުވަތަ ކޮންކަހަލަ ސިފައެއް އެކުލެވޭ ލަފްޒަކަށްތޯ، އެއްޗަކަށްތޯ، އެ ދެން އަޅުން މަޑުމަޑުން ކުޑަކޮށް ހުޅުވާލެވޭތޯ ބަލާލާނެ. މިހާރު މައުޟޫއަކީ މިއީ ކަމުގަ ވީ ނަމަވެސް، އިޤްބާލްމެންނާ ހިސާބުން މިދެންނެވި 1800ގެ އަހަރުތަކުން ފެށިގެން މިއްޗަށް ބަދަލުތަކެއް އައިސް މީގެ ތެރެއަށް ފަލްސަފާވެރި ވާހަކަތައް ވަދެ، ޑޮކްޓަރ އައްލާމާ އިޤްބާލްމެންގެ ޣަޒަލްތަކުގެ ތެރޭގަ ވަރަށް ވަރުގަދަ ވާހަކަތައް އެބަހުރި ލިޔެފަ. އެހެންމަ ހަމައެކަނި އިޝްޤޭ ބުނެ މިއަދު ފަރުޖައްސާލެވޭކަށެއް ނެތް. އެހެން ނަމަވެސް، ހާވާލާއިރަށް ޣަޒަލްއޭ ކިޔާފަ އިންޓަރނެޓަށް ވަދެ މިހެން ހަމަ ހޯދާލާއިރަށް ބޮޑަށް އަޅުންމެންނަށް މި ފެންނަނީ އަދިވެސް ރީތިކަމުގެ ވާހަކަ، ހަމްދަރްދީގެ ވާހަކަ، އޯގާވެރިކަމުގެ ވާހަކަ، އަސަރާ ޖަޒްބާތާ ލޮލުން ކަރުނަ ހިލިފަ ހުރި ހިތާމަވެރި، އުފާވެރި ހާދިސާތަކުގެ ވާހަކަ، ހިތާ ކުޅޭ ކުޅުންތަކުގެ ވާހަކަތައް. އެހެންވީމަ ޣަޒަލްގެ މާ މައުޟޫއަކީ މިއީ ކަމުގަ އޭރުވެސް މިހާރުވެސް ދެކޭ. އެހެން ނަމަވެސް، މި ނޫން މައުޟޫތަކަށްވެސް އެބަ ހުރި ޣަޒަލް ހަދާފަ ނިސްބަތުން މަދު، އަޅުގަނޑަށް ފެނިފަ ހުރި މިންވަރަށް ބަލާއިރު. ދެން ޣަޒަލްގެ ޚާއްޞަ ސިފަތަކުގެ ތެރޭގަ ބައެއް ވެބްސައިޓްތަކުން އަޅުގަނޑަށް ފެނުނީ ޣަޒަލްއަކީ އޮނަހިރި އަދަދުތަކުގެ މައްޗަށް ބިނާކޮށް ހެދޭ ޅެމެއްގެ ގޮތުގަ ނުވަތަ ބައިތުތަކެއްގެ ގޮތުގަ މި އަންނަނީ. އެންމެ މަދުވެގެން ފަސް ބައިތު އޮންނަން ޖެހޭނެ ކަމަށް ބައެއް ބުނުންތައް އެބަހުރި، ބައެއް ފޮތްތަކުގަ ހަވާލާ ދީފަ އެބަހުރި. ފަހެއް، ހަތެއް، ނުވައެއް، 11. ދެން އެކަމަކު ހަމަ އެހެން ފޮތަކުން އަޅުގަނޑަށް ފެނުނު އެންމެ ގިނަވެގެން 12 ބައިތޭ އޮންނަން ވާނީ. 12 ބައިތަށްފަހު އަނެއްކާވެސް އަންނަން ވާނޭ ޣަޒަލްއެއްގެ ފެށޭ ބައިތެއް އައިސް އޭގެ ފަހުންނޭ އަނެއްކާ އެ ބައިތަކަކަށް އިތުރުވަމުން ދާނީ. އެހެންވީމަ މި އޮނަހިރި އަދަދު ފަހެއް، ހަތެއް، ނުވައެއް، 11 މިގޮތަށޭ މިދަނީ. މިހެންވެސް ވާހަކަ ދައްކާފަ އެބަހުރި. ފެނިފަ ހުރި ގިނަ ޣަޒަލްތަކުގަ 12 ބައިތަށްވުރެ، 11 ބައިތަށްވުރެ ގިނައިން ނެތޭ ދެންނެވިޔަސް ދޮގަކަށް ނުވާނެ. އަޅުގަނޑަކަށް އަދި އެވަރަކަށް މުޅި އުރުދޫ އަދަބިއްޔާތު ހާވާ ބަލާ ނުހެދޭ. އެހެން ނަމަވެސް، އަޅުގަނޑަށް ފެނުނު މައުލޫމާތަށް ބުރަވެ އަޅުން މި ދަންނަވަނީ އޮނަހިރި އަދަދުތަކުގަ އުރުދޫގެ ޣަޒަލްތަކުގެ ބައިތުތައް މިހުރީ. ދެން ޣަޒަލެއްގެ ކޮންމެ ބައިތެއްވެސް މި އަންނަނީ، މިހާރު މި ބޭރުފުށުގެ ސިފަތަކަށް އަޅުން ވާހަކަ ދައްކާލަން މިއުޅެނީ. ޣަޒަލެއްގެ ކޮންމެ ބައިތެއްވެސް މި އޮންނަން ޖެހެނީ އެ ޣަޒަލް ފަށާ އިރުގަ އެ ބޭނުން ކުރެވޭ ބައިތުގަ ބޭނުންފުޅު ކުރެއްވި ވަޒަނަށް. އެ ވަޒަން ތަކުރާރުވަމުން މުޅި ޣަޒަލްގަ އަންނަން ވާނެ. މާނަޔަކީ ފުރަތަމަ ބައިތުގަ ވަކި ވަޒަނެއް ބޭނުން ކުރައްވާފަ، ދެވަނަ ބައިތުގަ އެހެން ވަޒަނަކަށް ވަޑައެއް ނުގެންނެވޭނެ، ނުވަތަ ގޮއްސައެއް ނުހުރޭ. އުރުދޫ އަދަބިއްޔާތުގަ މި ހުންނަނީ މިސާލަކަށް ފާޢިލުން ފަޢީލުން ފާޢިލުން ފަޢީލުން ވެއްޖިއްޔާ، ފުރަތަމަ މިސްރާގަ އެގޮތަށް ފާޢިލުން ފަޢީލުން ވެއްޖިއްޔާ، ދެން އަންނަ މިސްރާގަ ވެސް ފާޢިލުން ފަޢީލުން އަންނާނެ. އެކަމަކު، އަނެއް މަފްޢޫލުން ފާޢިލުން އެގޮތަކަށް ނާންނާނެ. އެހެން ދަންނަވަން މިއުޅެނީ އަޅުންމެން ހަމަ ދިވެހި ބަހުގަ މި ބޭނުން ކުރަމުން އަންނަ ހޯދަމާ ހެ ހޯދަމާ، ހޯދަމާ ހެ ހޯދަމާ، މި ވަޒަންތަކާ، މި ހިފަހައްޓާ ހަމަތަކާ، އުރުދޫ އަދަބިއްޔާތުގަ މި ހިމެނޭ، ޝާޢިރިއްޔަތުގަ މި ހިމެނޭ، ޣަޒަލްގަ މިހުރި ސިފަތަކާ، މި ސިފަޔާ ހަމަ ޔަގީނުން ވެސް ވަރަށް ބޮޑަށް ގުޅުން އެބަހުއްޓޭ. ކޮންމެ މިސްރާއެއް އެ އޮތް ވަޒަނަކަށް، ފުރަތަމަ މިސްރާގަ އޮތް ވަޒަނަށް ނުވަތަ ސޮދުރުގަ އޮތް ވަޒަނަށް މުޅި ބައިތު ނުވަތަ މުޅި ޅެން، މުޅި ޣަޒަލް އެއްކޮށް ބިނާވެގެން ދާން ޖެހޭނެ ކަމަށް މިމީހުންގެ ފޮތްތަކުގަ ލިޔެފަ ހުރި، ހަވާލާ ހުރި. ޣަޒަލެއްގެ ކޮންމެ ބައިތެއް އޮންނަން މި ޖެހެނީ ވަޒަނަށް، އެ ވަޒަން ހިފެހެއްޓެން ޖެހޭނެ. ވީއްލިފަ އޮވެގެން ނުވާނެ. އެއް ތައްގަނޑަކަށް، އެއް ޕެޓަންއަކަށް، އެއް އޮނިގަނޑަކަށް. އެނގޭތޯ؟ ދެން ޣަޒަލް އުފެދިފަ ހުންނަ ގޮތަށް ބަލާ އިރުގަ އަޅުންމެން ކިހިނެއްތޯ ޣަޒަލް އުފެދިފަ މި ހުންނަނީ؟ ބައިތުތަކަކަށް މި އުފެދެނީ. ކިތައް ބައިތުން ކިތައް ބައިތުންތޯ މި އަންނަނީ؟ ކުރިން އަޅުން މި ދެންނެވީ އޮނަހިރި އެންމެ މަދުވެގެން ފަހެކޭ، ދެން ހަތެކޭ، ދެން ނުވައެކޭ، އެގޮތަށް މިދަނީ. ބައިތެއްގަ މި ހިމެނެނީ ދެ މިސްރާ އާންމު ގޮތެއްގަ. އިނގޭތޯ؟ އަޅުން މިރޭ ވާހަކަ ދައްކާނީ ހަމައެކަނި ދެ މިސްރާގެ މައްޗަށް އެކުލެވޭ. ދެ މިސްރާއޭ އަޅުން މި ދެންނެވީ ދެ ފޮޅުވަތް. އެއީ ދިވެހިން ކިޔާ ކަމުގަ ވަންޏާ، ދިވެހި ޅެންވެރިކަމުގަ ބޭނުން ކުރެވޭ ބަސްކޮށާރުން ކިޔާ ކަމުގަ ވަންޏާ، އެއީ ސޮދުރާ އަޖުޒް. ސޮދުރަކާ އަޖުޒެއްގެ މައްޗަށް އެކުލެވޭ ބައިތުތަކެއް މި އެކުލެވިގެން މި އަންނަނީ ފަހެއް ހަތެއް ނުވައެއް 11 އެގޮތަށް. އިނގޭތޯ؟ ދެން އުރުދޫ އަދަބިއްޔާތުގަ ޣަޒަލް، އުރުދޫ ޝާޢިރިއްޔަތުގަ ޣަޒަލްގެ ފުރަތަމަ ބައިތުގަ ވަކި ކަހަލަ ސިފަތަކެއް ހުންނަން އެބަ ޖެހޭ. އަޅުންމެންގެ ބައިތުތަކުގެ ސިފަތަކެއް ހުންނަން ނުޖެހޭ ވާހަކައެއް ނޫން އަޅުން މި ދައްކަނީ. އަޅުން މިއުޅެނީ މިރޭ އެއްގޮތަކަށްވެސް ދިވެހި ޅެމުގެ ހުރި ޅެންވެރިކަމާ، ޅެމާ، އުރުދޫ އަދަބުގަ ހުރި ޣަޒަލްގެ ހުރި ސިފަތަކާ އެއްގޮތްތޯ ނޫންތޯ ބަލާ އޭތި ކިޔާދޭކަށެއް ނޫން. ނުވަތަ އެ ހާމަކުރެވޭތޯއެއްވެސް ނޫން އަޅުން މި ބަލަނީ. އަޅުން މި ބަލަނީ އުރުދޫ އަދަބިއްޔާތުގަ ޝާޢިރިއްޔަތުގަ ޣަޒަލްއަށް ދީފަ ހުރި ސިފަތަކާ އެ ސިފަތައް ތިޔަބޭފުޅުންނާ ހިއްސާ ކޮށްލެވޭތޯ. އެއީ ކުރިއަށް އޮތްތަނުގަ އަޅުންމެންގެ ޅެންވެރިކަން ވެސް ބައިތަކަށް ބެހި އެއަށް ދަރަޖަތައް ދެވި، އެއަށް ހަމަތަކެއް ކަނޑައެޅިގެން ދާއިރުގަ މިހާރު ހުރިވަރަށް ވުރެ ފުޅާވެގެން ދާއިރު މިކަހަލަ ވާހަކައެއް ބޭނުންކޮށްލަން ފުރުސަތެއް ލިބިދާނެ ކަމަށް ބަލާފަ. ވާހަކަޔަކީ މިއިން އިލްމީ ބޭނުމެއް ތިބޭފުޅުންނަށް ހިއްޕެވިދާނެ ކަމަށް ބަލާފަ. ފުރަތަމަ ބައިތައް އުރުދޫ ބަހުގަ އޮންނަ ޣަޒަލްގެ ފުރަތަމަ ބައިތައް އެއީ ސޮދުރާ އަޖުޒަށް. ފުރަތަމަ ބައިތައް މި ކިޔަނީ މަތްލަޢު. އިނގޭތޯ؟ މީ އަރަބި ލަފްޒެއް. ދެން ކޮބާހޭ މަތްލަޢަކީ؟ އިނގޭތޯ؟ މަތްލަޢަކީ އަރަބި ލަފްޒެއް. މާނަޔަކީ ފާޅުވާ ތަން ނުވަތަ އަރާ ތަން. މިސާލަކަށް ޠުލޫޢުވުން، އިރު ޠުލޫޢުވުން، އިރު އުދަރެހުން މިހެން ހިއްލިލުން ނުވަތަ ފާޅުވުން. އެހެންމަ ޠުލޫޢުވުމުގެ މާނަ، އިރު ޠުލޫޢުވުން، އިރު އެރުން. އެހެންމަ އެ އަރާ ތަނަށް މަތްލަޢު މި ކިޔަނީ. އެހެންމަ މީގަ މި ވާގޮތަކީ ޣަޒަލް ވެސް އެއްކަލަ ހުޅުވާލަދެނީ. މީ ދެއްތޯ ޣަޒަލް، ޣަޒަލެއްގެ ގޮތުގަ ފޮޅިގެން ނުކުންނަ ހިސާބަކީ، ފާޅުވާ ހިސާބަކީ. އެހެންމަ ވަރަށް ވަރުގަދަ ޚިޔާލެއްގެ މައްޗަށް، ފިކުރެއްގެ މައްޗަށް ހުޅުވާލަދޭ ބައިތެއް އޮންނަން އެބަ ޖެހޭ. އެ ބައިތަށް އެމީހުން މި ކިޔަނީ މަތްލަޢު. އިނގޭތޯ؟ އެއީ ޠުލޫޢުން ނެގިފަ، ޠުލޫޢުވާ ތަން، އެއީ ފާޅުވާ ތަން، ނުވަތަ އަރާ ތަން، ނުވަތަ ހާމަވާ ތަން. ދެން ކޮންމެ މާނައެއް ކުރެއްވިޔަސް، ޅެމުގެ އިސްތިލާހީ މާނަޔަށް ދާކަމުގަ ވަންޏާ، ޣަޒަލެއްގެ ފުރަތަމަ ބައިތުގެ ނަމަކީ މަތްލަޢު. އެކަމް މަތްލަޢު، މަތްލަޢެއްގެ ގޮތުގަ މި އޮންނަނީ އެޔަށް އަދި ވަކި ކަހަލަ ސިފަތަކެއް ލިބިގެން. އިނގޭތޯ؟ މި ބައިތުގެ ކޮންމެ މިސްރާއެއްގެ ނިމުން އޮންނަން ވާނީ އެއް ކާފިޔާޔަކަށް ނުވަތަ އެއް ރަދީފާ އެއް ކާފިޔާޔަކަށް. އަޅުގަނޑުމެންގެ ޅެންވެރިކަމާ، މިބޭފުޅުންގެ ޅެންވެރިކަމާ، އަޅުގަނޑުމެން މި ގެންގުޅޭ ކާފިޔާޔާ، މިބޭފުޅުން މި ގެންގުޅޭ ކާފިޔާޔާ ކުޑަކުޑަ ތަފާތެއް އަޅުގަނޑަށް މީގެ ތެރެއިން ފެނުނު. އަޅުގަނޑު މިވާހަކަ މި ދަންނަވާލީ، މިތާނގަ މި ފޯރަމްގަ މި ތިއްބެވި ގިނަ ބޭފުޅުންނަކީ ޅެމަށް ވަރަށް ލޯބިކުރައްވާ ބޭފުޅުން. އަދި ޅެން ހައްދަވާ ބޭފުޅުން. އެބޭފުޅުން ހައްދަވާ ޅެންތަކުގެ ރީތިކަމާ، މޮޅުކަމާ، ނުވަތަ އެ ކާފިޔާ ހަމަވުމާ، ވަޒަން ހަމަވުމާ، މިކަންތައްތަކަށް އިންސާފު ކުރާކަށެއް ނޫން އަޅުގަނޑު މިއުޅެނީ. އެކަމް ވިސްނާވަޑައިގަތުމަށް ފަސޭހަފުޅަކަށްޓަކާ އަޅުގަނޑު ދިވެހި ޅެމެއްގެ ތަންކޮޅަކާ، އުރުދޫ ޅެމެއްގެ ތަންކޮޅަކާ ގެނެސް އޮޅުންފިލުވައިދެވޭތޯ މަސައްކަތް ކުރާނަން. އިނގޭތޯ؟ ކޮންމެ މިސްރާއެއް، ކޮންމެ ބަހަކަކީ ސޮދުރެއް އަޖުޒެއް. އެހެންވީމަ އެގޮތަށްތާ ބައިތެއް މި އަންނަނީ. ދެ މިސްރާގެ މައްޗަށޭ އަޅުގަނޑު މި ދެންނެވީ. މިސްރާ މި ކިޔަނީ ޅެމުގެ ފޮޅުވަތަށް، ބައިތުގެ ފޮޅުވަތަށް. އިނގޭތޯ؟ އެހެންވީމަ މި ބައިތުގެ މަތްލަޢުގެ ފުރަތަމަ ޠުލޫޢުވާ، ފާޅުވާ، ފެށޭ ބައިތުގެ ކޮންމެ ބައިތެއްގެ، ކޮންމެ މިސްރާއެއްގެ ނިމުން އޮންނަންވާނީ އެއް ޤާފިޔާއަކަށް، އަދި ޤާފިޔާއާއެކުގަ ރަދީފެއް. ދެން މީގަ ޚިޔާލު ތަފާތުވުން އެބައާދޭ. ބައެއް ޣަޒަލްތަކުގަ އެބަހުރި ރަދީފު ނެތި ހަމައެކަނި ޤާފިޔާއަކަށް ނިމިފަ. އެކަމަކު، ޝަރުޠެއްގެ ގޮތުގަ ޣަޒަލްގެ ލިޔުންތަކާ ބެހޭގޮތުން ލިޔުއްވާފަހުރި ބޭފުޅުން ވިދާޅުވަނީ، ޣަޒަލެއްގެ ފުރަތަމަ ބައިތުގެ މަތްލަޢަކަށް މި ވަނީ އޭގެ ސޮދުރާ، އޭގެ އަޖުޒުގެ ނިމުން އެއްގޮތަކަށް އޮތީމައޭ. ޤާފިޔާއެއް ރަދީފު ނައިސް ހަމައެކަނި ޤާފިޔާއަކަށް ނިންމާ ކަމުގަ ވަންޏާ ދެ ތަނުގެ ވެސް، ފުރަތަމަ ސޮދުރުގެ ވެސް އަދި އަޖުޒުގެ ވެސް ދެތަނުގަ ވެސް ނިމުން އަންނަން ވާނީ އެއްގޮތަކަށޭ، އެއް ޤާފިޔާއަކަށޭ. ރަދީފެއް ޤާފިޔާގެ ފަހަތަށް އަންނަ ކަމުގަ ވަންޏާ ސޮދުރުގަ އެ ބޭނުން ކުރެއްވި ރަދީފަށް ހަމަ އެގޮތަށް، ރަދީފަކަށް ވަނީ ވެސް އެއްގޮތަކަށް ބޭނުން ކުރެއްވުނީމަ، ހަމަ އެ އަންނަން ވާނެޔޭ އަޖުޒުގަ ވެސް. އިނގޭތޯ؟ މިހެން އަޅުގަނޑު އިނގިލިން މީތި ދައްކަން ވީމަ ފަހަރެއްގަ ވިސްނިވަޑައިގަތުމަށް ކުޑަ ދަތިފުޅުކަމެއް ހުރެދާނެ. އެހެންވީމަ އަޅުގަނޑު މަސައްކަތް ކޮށްލާނަން ކުޑަކޮށް މިސާލެއް ނަގައިގެން ވެސް އޭގެ ތެރެއަށް ވަދެވޭތޯ. އިނގޭތޯ؟ އެ ހިސާބަށް ދާނަން އަދި. އިހަށް މިވަރު ހަނދުމަފުޅު ބަހައްޓަވާ. ފުރަތަމަ ބައިތަށް ކިޔަނީ މަތްލަޢު ކަމާ، މަތްލަޢަކަށް މި ވަނީ ސޮދުރު ވެސް އަޖުޒު ވެސް ނިމުން އެއް ޤާފިޔާއަކަށް، އެންމެ ކުޑަމިނުން ޤާފިޔާ އެއްގޮތް ވާންޖެހޭނެ. އެކަމު މޮޅު ރީތި ޣަޒަލްތަކުގަ ސޮދުރުގަ އަޖުޒުގަ ރަދީފާ އެކުގަ ޤާފިޔާ އެއްގޮތްކޮށްފަ ހުންނަނީ. އިނގޭތޯ؟ ދެން ރަދީފަކީ ލަފުޒެއް ނުވަތަ ލަފުޒު ކޯޅިއެއް ކޮންމެ ބައިތެއްގެ ނިމުމުގަ އެއްގޮތަކަށް ތަކުރާރުވަމުންދާ ލަފުޒެއް ނުވަތަ ކޯޅިއަކަށް ކިޔާ ނަމެއް. އެހެނީ ކޮންމެ ބައިތެއްގެ އަޖުޒުގަ ތަކުރާރުވާ އެއްގޮތް ލަފުޒު ނުވަތަ ލަފުޒު ކޯޅި. މިހެން ކިޔާލީމަ ތަންކޮޅެއް އުނދަގޫވެދާނެ ކަންނޭނގެ މީގެ މި އަޅުން ބުނަން މިއުޅޭ އެއްޗެއް އެންމެ ރަނގަޅަށް ނޫން ކަންނޭނގެ އަދި ލިޔެފަ މިއޮތީ. އުޅެބަލަ އެ ހިސާބަށް ދަމާ. އިހަށް އެ ރަދީފަކާ ޤާފިޔާއަކާ އުޅޭކަން ހަނދުމަފުޅު ބަހައްޓަވާ. ޤާފިޔާއަކީ ކޮންމެ މިސްރާއެއްގެ ނިމުމުގަ، މާނައަކީ ސޮދުރުގެ ވެސް އަދި އަޖުޒުގެ ވެސް، ކޮންމެ މިސްރާއެއްގެ ނިމުމުގަ ތަކުރާރުވާ ލަފުޒު ނުވަތަ ލަފުޒު ކޯޅި. އިނގޭތޯ؟ ކަމުގަވާ ރަދީފް، މިހާރު ރަދީފަކީ ތަކުރާރުވާ ލަފުޒެއް ނުވަތަ ލަފުޒު ކޯޅިއެއް. އޭގެ ފެށޭ ތަނަށް އަންނަ ލަފުޒުގެ ނިމޭ އަކުރާ ފިލި އެއްގޮތްވުމާ، ނުވަތަ ނިމޭ އަކުރުގެ ފިލި އެކަނި އެއްގޮތްވުމާ، ނުވަތަ ދެތިން އަކުރު އޭގެ ފިލިތަކާ އެކު އެއްގޮތްވެފަ ހުންނަ ނަމަ، އެ އެއްގޮތްވާ އެއްގޮތްވުމަށޭ ޤާފިޔާ މިކިޔަނީ. އަޅުން މިސާލަކަށް ދާނަން. އަޅުން ހީވަނީ ދެން އޮތް ސްލައިޑުގަ އޮންނާނެ މިސާލެއް. މިއޮތީ. އިނގޭތޯ؟ މި މިސާލަށް ބަލާލަމާ އުޅޭ. އިނގޭތޯ؟ މިހާރު މިއޮތީ އުރުދޫ ޅެންބައިތެއް. މި މިރްޒާ ޣާލިބްގެ ޅެމެއް. އިނގޭތޯ؟ دلِ ناداں تجھے ہوا کیا ہے، دلِ ناداں، އަޅުން ތާނައިން ލިޔެފަ މިއޮތީ. އިނގޭތޯ؟ دلِ ناداں تجھے ہوا کیا ہے، آخر اس درد کی دوا کیا ہے۔ މިހާރު މީ ޣަޒަލެއްގެ ފެށޭ ބައިތު. އެޔަށް މި ކިޔަނީ މަތްލަޢު. އިނގޭތޯ؟ އެއީ މި ޠުލޫޢުވީ، ހުޅުވާލީ، ފެށުނީ، ހާމަވެގެން މިއައީ. މިހެން ހުޅުވިގެން. އިނގޭތޯ؟ دلِ ناداں تجھے ہوا کیا ہے، آخر اس درد کی دوا کیا ہے۔ ދެން ބައްލަވާލައްވާ. އިނގޭތޯ؟ މި ބައިތުގެ އުރުދޫއިން ހުރި ލަފުޒުތަކުގެ ތެރެއިން ރަތްކުލައިގަ މިއޮތް کیا ہے، މީ کیا ہے، މިތަނުގަވެސް މިއޮތީ کیا ہے۔ ސޮދުރުގަވެސް އަޖުޒުގަވެސް ނިމުމުގަ މިއޮތް کیا ہے، کیا ہے ގަ ނެތް އެއްވެސް ތަފާތެއް. އެ ލަފުޒު، އެ އަކުރު ހަމަ އެއްގޮތަކަށް، އެއް އަޑަކަށް އެއްވެސް ތަފާތެއް ނެތި ތަކުރާރުވެފަ އެއޮތީ. ސޮދުރުގަވެސް އަޖުޒުގަވެސް. އެހެންމަ ލަފުޒެއް އެއްވެސް ބަދަލެއް ނެތި ތަކުރާރު ވާކަމުގަ ވަނީނަމަ، ލަފުޒެއް ނުވަތަ ލަފުޒު ކޯޅިއެއް ނުވަތަ ދެތިން ލަފުޒެއް އެ އޮތްގޮތަށް ސޮދުރުގަވެސް އަޖުޒުގަވެސް ތަކުރާރު ވާކަމުގަ ވަނީނަމަ، ނޫނީ ދެން އަންނަ ބައިތުތަކުގަވެސް އެގޮތަށް ތަކުރާރު ވާކަމުގަ ވަނީނަމަ، ބައިތުގެ ނިމޭ ތަނަށް، މިސްރާގެ ނިމޭ ތަނަށް ތަކުރާރު ވާކަމުގަ ވަނީ، ލަފްޒަށް ބަދަލެއް ނައިސް ތަކުރާރުވާ ނަމަ، އުރުދޫ އަދަބިއްޔާތުގަ، އުރުދޫ ޝާއިރިއްޔަތުގަ ޣަޒަލްގެ ތެރޭގަ ހިމެނޭ މަތްލަޢުގެ ރަދީފެއްގެ ގޮތުގަ މީތި ބަލާނެ. އެހެންމަ މީ ކޮންމެހެން މަތްލަޢުގެ އެކަނި އޮންނަން ޖެހޭ އެއްޗެއް ނޫން، އެހެން އެއްޗީގަ އޮންނަ ގޮތްވެސް އަޅުން ދަންނަވާލާނަން. އެހެންމަ ރަދީފަކަށް މި ވަނީ ލަފުޒް އެ ލަފުޒުގެ ގޮތުގަ އެއްވެސް ބަދަލެއް ނެތި، އެޔަށް އުނިއިތުރެއް ނެތި ތަކުރާރު ވަމުން ދާ ނަމަ، ކޮންމެ ބައިތެއްގަ ވެސް. އިނގޭތޯ؟ އެއީ ރަދީފް. ދެން ކާފިޔާއަކީ އެހެން ވެއްޖިއްޔާ ކޮބާ؟ އަޅުންމެން ދިވެހި ބަހާ ކުޑަކޮށް ތަފާތުވީތާ މި ދިވެހި ބަހުގެ ޅެންވެރިކަމާ. އެބޭފުޅުން ކާފިޔާ މި ކިޔަނީ ރަދީފްގެ ފެށޭތާ. މިއޮތީ ރަދީފް، ރަދީފް މި ފެށެނީ ކާފުންތާ. އެމެ އޭގެ ކުރިޔަށް އޮތް ބަސް. މިތަނުގަ މިއޮތީ ހަވާ، އިނގޭތޯ؟ ދިލޭ ނާދާން ތުޖޭ ހުވާ، އިނގޭތޯ؟ މިތަނުގަ ހުވާ މިއޮތީ އޮތްއިރުގަ ވާވަކާ އަލިފަކާ. މި އަލިފް މީ ވާވުގެ އާބާފިއްޔަށްޓަކާ އަޅުންމެން ބޭނުންކުރާ، އުރުދޫގަ ބޭނުންކުރާ އަލިފް. އިނގޭތޯ؟ ދިވެހިގަ ވެއްޖިއްޔާ އަޅުންމެން ވާވު މަތީގަ އާބާފިއްޔެއް މި ޖަހަނީ. ހުވާ، ދެން މިތާނގަ މިއޮތީ ދަވާ. މީގަ މި ވާގޮތަކީ ދެމޭ ފިލި އެއްގޮތް ވަނީ ނިމޭ އަކުރުގެ. މިހާރު ވާވު އާބާފިއްޔަ، ވާވު އާބާފިއްޔަ. މިއަކު ނެތް އަކުރުގެ މައްސަލައެއް ދެއްތޯ؟ އުރުދޫގަ ވެއްޖިއްޔާ ނިމޭ އަކުރުވެސް އެއްގޮތް، އަދި ދެވަނައަށް އޮތް އަކުރުވެސް އެއްގޮތް. ހުވާ، ދަވާ. އެކަމަކު ފިލީގަ ކުޑަކުޑަ ތަފާތެއް އެބަހުރި. އެހެންނަމަވެސް މިއީ މި ބައިތުގަ ކާފިޔާއެއްގެ ގޮތުގަ މި އަންނަނީ. ކާފިޔާގެ މާނަޔާ ކާފިޔާގެ ތަފްސީލް އަޅުން ފަހުން ދަންނަވާނަން. ކާފިޔާ އަސްލުގަ މި ކިޔާ އުޅެނީ ވިދިގެން އަންނަ ލަފްޒަށް ނުވަތަ އެކުއެކީގަ އަންނަ. އެބަ މިތަނުގަ މި އަންނަ ހުއްޓުމެއް މާނައެއްގައެއް ނޫން. އިނގޭތޯ؟ އެ މާނަޔަކު ނޫން މި އުރުދޫގަ މި އެއްޗިހި ބޭނުން ކުރެވިފަ ހުރީ. އެމަ ރަދީފްގެ ފެށޭ ތަނުގަ އޮންނަ ލަފުޒުގެ ފިލިތައް ހަމަވާ ގޮތަށް، ވަޒަން ހަމަވާ ގޮތަށް މި ބޭނުން ކުރެވޭ ލަފުޒަށް ނުވަތަ ލަފުޒުގެ ބަޔަށް މި ކިޔާ އުޅެނީ ކާފިޔާއޭ. މަތްލައު، މަތްލައަކަށް މި ވަނީ، މަތްލައު ޣަޒަލެއްގަ މަތްލައެއްގެ ގޮތުގަ މި އޮންނަނީ ވެސް ސޮދުރާ އަޖުޒްގަ ރަދީފް އެއްގޮތް ވެފަ ކާފިޔާ އެއްގޮތް ވީމަ. އެހެންނަމަވެސް، ބައެއް ޣަޒަލްތަކުގަ ރަދީފް ނެތި ހަމައެކަނި ކާފިޔާއިން އެއްގޮތްކޮށްފަ ނިންމާލާފަވެސް އެބަހުރި. އެހެންނަމަވެސް، ޣަޒަލްގެ ބޭރުފުށުގެ ރީތިކަމާ، ވަޒަންތައް އެކުލަވާލެވޭލެއް ވަރުގަދަކަމާ، މިކަންކަން ހާމަކޮށްދިނުމަށްޓަކާ އުރުދޫ ޝާއިރިއްޔަތުގަ ޣަޒަލްގަ ރަދީފަކީ ވަރަށް މުހިއްމު އެއްޗެއް. އެހެންމަ އަދި ފެށޭ ބައިތުގަ ސޮދުރުގެ ފަހަތަށް ވެސް ރަދީފް އަންނާނެ، އަޖުޒްގެ ފަހަތަށް ވެސް ރަދީފް އަދި ކާފިޔާ އަންނާނެ. ރަދީފާއެކުގަ ކާފިޔާ، ރަދީފާއެކުގަ ކާފިޔާ، ނުވަތަ ކާފިޔާ އެކަނި. މައްސަލައެއް ނެތް. އެހެންވީމަ، މާނަޔަކީ، އުރުދޫ ޣަޒަލްގަ ހުޅުވާލަ ދިނުމަށްޓަކާ މި ބޭނުން ކުރެވޭ ފެށޭ ބައިތުގަ އެންމެ ކުޑަމިނުން ކާފިޔާ އެއްގޮތްވާން ޖެހޭނެ ސޮދުރުގަވެސް އަޖުޒްގަވެސް. ދެން ކާފިޔާގެ އެބަހުރި ކުޑަކުޑަ ޚިޔާލު ތަފާތުވާ ބައެއް ކަހަލަ ތަންތަން. އޭގެ ތެރެއިން ކުޑަކުޑަ މިސާލެއް އަޅުން މި ދަންނަވާލަނީ. މިސާލަކަށް ދަވާޔާ ޒަރާޔާ. އިނގޭތޯ؟ މިއޮތީ ދަވާ، މިއޮތީ ޒަރާ. މި ދެ ލަފުޒް، އުރުދޫ ދެ ލަފުޒް. ދަވާ، ޒަރާ. މި ދެ ލަފުޒުގަ ދިވެހި ބަހުން ބަލާފިނަމަ ލަފުޒުގެ ނިމޭ އަކުރު އެއްގޮތެއް ނޫން ދެއްތޯ؟ އެކަތީގަ ވާވެއް އަނެކަތީގަ ރާއެއް މި އަންނަނީ. އެކަމް އުރުދޫއަށް ބަލާފިޔާ ނިމޭ އަކުރު އެއްގޮތް ދެއްތޯ؟ އެއީ އަލިފެއް، އަލިފެއް. އެކަމް މި އަލިފަކީ ކޮބާ؟ އަލިފަކީ ތަޙްރީކެއް. މާނައަކީ ހަރަކާތް ކުރާ އަކުރެއް އެއީ. އެއީ ފިލި އަކުރެއް. ދިވެހިން މި ކިޔާ ގޮތަށް ވެއްޖިޔާ ފިލި އަކުރެއް. އެމަ ފިލި އަކުރު އެއްގޮތްވޭ ދެމޭ ފިއްޔެއް އެ އަންނަނީ. އަކުރު ތަފާތުވިޔަސް ފިލި، ދަވާ، ޒަރާ. އެމަ އެއްކަލަ ވަޒަން ރައިމް ވެގެން މި އަންނަ، އިނގިރޭސިން މި ކިޔާ ރައިމް ވެގެން މި އަންނަ ދަވާ، ޒަރާ، މީގަ އެބަހުރި ދެއްތޯ އެއްގޮތްކަމެއް. އެމަ އެގޮތަށް އަންނަ ލަފުޒުތަކަކީ ވެސް ކާފިޔާ ކަމުގަ މި ބަލަނީ. މުޅި ހުރިހާ އަކުރަކާ ލަފްޒެއް އެއްގޮތް ވެއްޖިޔާ އެ ނުވާނެ ކާފިޔާޔަކަށް. އޭރުން އެ ވާނީ ރަދީފަކަށް. އިނގޭތޯ؟ ދެތަނުގަ ވެސް އޮންނަ ލަފްޒަކީ މިސާލަކަށް ތުޖޭ ހަވާ ކިޔާ، ތުޖޭ ހުވާ ކިޔާ ހޭ އިސް ދަރްދު ކީ މި ހުވާ ކިޔާ ހޭ ކިޔާފަ މިތަނުގަ ވެސް ހުވާ، މިތާނގަ ވެސް ހުވާ އޮވެއްޖިޔާ އެ ހިސާބުން އެ ހުވާ ބަދަލުވެގެންދާނެ ރަދީފްގެ ބަޔަށް. ކާފިޔާއަކަށް މި ވަނީ އަކުރަކަށް ތަފާތެއް އައިސް ވަޒަން އެއްގޮތް ވީމަ. އިނގޭތޯ؟ އެމަ އެ ހަނދުމަފުޅު ބަހައްޓަވާތި. އެއީ ދެމުމަށް ބޭނުންކުރި ފިލިއަކުރެއް ކަމުގައިވާ އަލިފް ދިވެހި ބަހުގަ ވާވާ ރާގާ ޖަހާފައިވާ ފިލި އެއްގޮތް، އެހެނަސް އަކުރު ތަފާތު. އުރުދޫ ބަހުގަ މިކަހަލަ ދެ ލަފްޒެއް ރަދީފް ފެށޭ ތަނުގަ އޮވެއްޖެނަމަ، އެއީވެސް ކާފިޔާއެއް. މާނައަކީ ރަދީފު ފެށޭ ތަނެއް އަޅުން މިދަންނަވަނީ ރަދީފް މިތަނުގަ މި ފެށެނީ މި ރަތް އަކުރުން މި ފެށޭ ހިސާބު. އެހެންވީމަ، މިހިސާބުން އުރުދޫ އަދަބިއްޔާތުގަ ޣަޒަލްގެ އަޅުންމެން މި ދަސްކުރީ ނުވަތަ އަޅުންމެން މި ދެނެގަތީ މަތްލައަކީ ކޮބައިކަން، މަތްލައެއްގަ ދެ މިސްރާ އޮންނާނެކަން، އެ އޮންނަ ދެ މިސްރާގެ ވެސް ނިމުން ރަދީފާ ކާފިޔާޔާ އެއްގޮތް ކުރެވިގެންކަން، އޭތި ރީތި މަތްލައަކަށް މި ވަނީ. އިނގޭތޯ؟ ރީތި މަތްލައަކަށް މި ވަނީ މިގޮތަށް އައިމަ ކަން. މި އަޅުންމެން މިހާތަނަށް މި ދަސްކުރި އެއްޗަކީ. ކާފިޔާޔަކީ ކޮބާކަމާ ރަދީފަކީ ކޮބާކަން ދެން އަޅުގަނޑުމެން މި ދެނެގަތީ. މަޑުމަޑުން ކުރިއަށް ދަމާ ހިނގާބަލަ. ދެން އަޅުގަނޑުމެން ބަލާލަމާ އުޅެބަލަ ޅެމެއްގެ ތެރެއިން ކުޑަކުޑަ ތަންކޮޅަކަށް. މިސާލަކަށް އިނގޭތޯ މިއޮތީ މި ތިން ބައިތު މިއޮތީ. އިނގޭތޯ ތިން ބައިތު އަޅުގަނޑު ނަގާފަ މިއޮތީ. މި ތިން ބައިތަކީ އަސްލު ހަގީގަތުގަ ފަސް ބައިތުގެ ތެރެއިން އަޅުގަނޑު ނަގާފަ އޮތް ތިން ބައިތު. މެދަށް މިއޮތީ މެދުގަ އޮތް ބައިތު، މާނައަކީ މި ދޭތެރެއިން އަދި ތިން ބައިތު މަދުވެޔޭ. ފެށޭ ބައިތަށް މި ކިޔަނީ ޣަޒަލްގަ މަތްލައު، މިސާލަކަށް دلِ ناداں تجھے ہوا کیا ہے، آخر اس درد کی دوا کیا ہے. ޝަރުތަކީ ރަދީފާ ޤާފިޔާޔާ އެއްގޮތްވުން. ރަދީފާ ޤާފިޔާޔާ ޞަދުރުގަ ވެސް ޢަޖުޒްގަ ވެސް. އިނގޭތޯ؟ އެމަ މި މަތްލައަކަށް މިވީ. ދެން ސުވާލެއް ފަހަރެއްގަ ހިތްޕުޅަށް އަރާފާނެ، މި ދެތަނުގަ އެއްގޮތް ނުވެއްޖިއްޔާ މަތްލައަކަށް ނުވާނެ ހެއްޔޭ؟ ނުވަތަ ޣަޒަލްގެ އެގޮތަށް ހުރޭހޭ؟ ޣަޒަލެއްގެ އެގޮތަށް ހުރުން ހުރެދާނެ، ނުހުންނާނެއެކޭ ނޫން އަޅުގަނޑު މިދަނީ. އެހެން ނަމަވެސް އެބޭފުޅުން އެއީ މަތްލައެއްގެ ގޮތުގަ ބަލައެއް ނުގަނެ. މަތްލައެއްގެ ގޮތުގަ ބަލާ މި ގަންނަނީ ދެބައިގަ ވެސް، ޞަދުރުގަ ވެސް، ޢަޖުޒްގަ ވެސް، ދެ މިސްރާގަ ވެސް ނިމުން އެއްގޮތަކަށް އައިމަ. އިނގޭތޯ؟ ދެން މި މެދުތެރެއަށް މި އަންނަ، ދެން މެދުތެރެއަށް އަންނަ ބައިތުތައް، މެދުތެރެއަށް މި އަންނަ މި ބައިތުގަ ލާޒިމެއް ނޫން ޞަދުރުގެ ނިމޭތަން ރަދީފާ ޤާފިޔާޔާ އެއްގޮތް ކުރާކަށެއް. އިނގޭތޯ؟ އޭގެ ބަދަލުގަ ޞަދުރު މި އޮންނަނީ ހުޅުވާލެވިފަ، މިއަކާ ގުޅުމެއް ނެތް، ނިމުމަކާ ގުޅުމެއް ނެތް. އެކަމަކު ޢަޖުޒް ދެވަނަ މިސްރާގަ ހަމަ އަންނަން ވާނެ ޤާފިޔާޔާ ރަދީފާ. މިހާރު ބައްލަވާ މިތަނުގަ ހުވާ، ދަވާ، މާ، ޖިރާ އަސްލުގަ މި މާ މިތާކަށް ނުވެސް އަންނާނެ، ޖިރާ އަސްލުގަ އަންނާނެ. އެއީ އެއްކަލަ ހުވާ، ދަވާ މި އަޑަށް މި އަންނަނީ ވެސް. އިނގޭތޯ؟ ދެން މި އަންނަނީ آئے تو برا. އިނގޭތޯ؟ އެމަ މީ ޤާފިޔާ. މާނަޔަކީ، ޣަޒަލެއްގަ މެދުތެރެއަށް އަންނަ ދެވަނަ، ތިންވަނަ، ހަތަރުވަނަ ނިންމާ ބައިތެއް ނޫން. ނިންމާ ބައިތާ ފެށޭ ބައިތު ފިޔަވާ ދެން މެދުތެރެއަށް މި އަންނަ ކޮންމެ ބައިތެއްގެ ނިމުން އޮންނަން ވާނީ މަތީ ބައިތުގަ، މި ފެށޭ ބައިތުގަ، މަޤްތަޢުގަ، އަނެއް މަތްލަޢުގަ މި ބޭނުން ކުރި ގޮތަށް ރަދީފް ބޭނުން ކުރައްވާފަ އޮތްކަމުގަ ވަންޏާ، މީގަ ރަދީފާ އެކުގަ، ރަދީފު ނެތި ހަމައެކަނި ޤާފިޔާއަކުން ނިންމަވާފަ އޮތްކަމުގަ ވަންޏާ، އެ ޤާފިޔާޔާ އެއްގޮތަށް. ދެން ހުރި ހުރިހާ ބައިތެއް އަންނަން ޖެހޭނެ އެގޮތަށް. ނިމުމާ ހިސާބަށް ދަންދެން. އެންމެ ފަހު ބައިތާ ހިސާބަށް ދަންދެން. އިނގޭތޯ؟ ބައެއް ޅެންވެރިން، ކުޅަދާނަ ޅެންވެރިން، މޮޅު ޅެންވެރިން، މޮޅު ޣަޒަލް ކިޔުންތެރިން އެބަހުރި ދެވަނަ ބައިތުވެސް ހަމަ މަތްލަޢުގަ މިހުރި ގޮތަށް ރަދީފާ ޤާފިޔާޔާ އެއްގޮތަށް ބޭނުންކޮށްފަ. އެގޮތަށް އަތުވެއްޖިއްޔާ އެޔަށް ބޭނުން ކުރަނީ މަތްލަޢު ސާނީ. މަތްލަޢު ސާނީއަކީ ދެވަނަ މަތްލަޢެއް އެތަނަށް އެއައީ. ތިންވަނަ އެއްޗެއް ބޭނުންކޮށްފިއްޔާ މަތްލަޢު ސާލިސް ބޭނުން ކުރަނީ. އެ ޢަރަބި ލަފުޒުތައް އެ އަންނަނީ. ސާނީއަކީ ދޭއް، ސާލިސަކީ ތިނެއް. އެހެންވީމަ މީ ދެވަނަ މަތްލަޢެއް، މީ ތިންވަނަ މަތްލަޢެއް އެގޮތަށް. އެހެންވީމަ މަތްލަޢަކަށް ވުމަށް ލާޒިމު ކުރޭ އެބަ އޭގެ ޞަދުރާ ޢަޖުޒާ އެއްގޮތަށް ނިމިފަ އޮތުން. އެއީ އެންމެ ކުޑަމިނުން ޤާފިޔާއަކަށް އެންމެ ރީތި ގޮތަކީ ރަދީފާ އެކުގަ ޤާފިޔާ އޮންނަން ވާނެ ކަމަށް. އެހެންވީމަ މީ މައިގަނޑު ގޮތެއްގަ ޣަޒަލްގެ ބޭރުފުށުގެ ސިފަތަކުގެ ތެރެއިން އެއް ސިފަ. ދެން އަޅުންމެންގެ ޅެންތަކުގަ ހުރި ގޮތާ، އަޅުންމެންގެ ޅެމުގެ ފިކުރު ގެންގުޅެފަ ހުރި ގޮތާ، އަޅުންމެން ބަނޑުވަން އަކުރު، އަޅުންމެންގެ ހުރި އަޅުންމެންގެ އަމިއްލަ ރީތިކަމެއް، އަޅުންމެންގެ ރައިވަރުތަކުގަ، އަޅުންމެންގެ ކަލުގަ، އަޅުންމެންގެ ޅެމުގަ އެއްޗިހި ބައްޓަ. އަޅުންގެ މިރޭގެ މައުޟޫޢަކީ އުރުދޫ ޝާއިރިއްޔަތުގަ ޣަޒަލްގެ ބޭރުފުށުގެ ބައެއް ސިފަތައް. ދެން މި އަންނަނީ އުރުދޫ އަދަބިއްޔާތުގަ، އުރުދޫ ޝާއިރިއްޔަތުގަ ޣަޒަލްގެ ނިމޭ ބައިތު، ނިންމާ ބައިތު. އެޔަށް މި ކިޔަނީ މަޤްތަޢު. މިއޮތީ މަޤްތަޢު. މި ޕްރެޒެންޓޭޝަންގެ މި ފަރާތު ކަނޑުގަ މިއޮތީ މަޤްތަޢު. އެ ނިމޭ ބައިތަށް ކިޔާނީ މަޤްތަޢު. މީ ޤަޠަޢު، ކަނޑާލުން، ހުއްޓާލުން، ނިންމާލުން. އެމަ މީ ނިމޭ ބައިތު. މި ނިމޭ ބައިތުގަ އެންމެ ރީތި ޣަޒަލްތަކުގަ ޣަޒަލް ހައްދަވާ ބޭފުޅުން އެބޭފުޅުންގެ ތަޚައްލުޞް ބޭނުން ކުރައްވާނެ. ތަޚައްލުޞްއަކީ ތިބޭފުޅުންގެ ތެރެއިން ގިނަ ބޭފުޅުންނަށް އެނގިވަޑައިންނަވާނެ، އަޅުން ގަބޫލެއް ނުކުރަން މި ތަޚައްލުޞް އެނގިވަޑައި ނުގަންނަވާ ބޭފުޅަކު މިރޭ އިންނަވާނެ ކަމަކަށް. ތަޚައްލުޞްއަކީ ޅެންވެރިން އެބޭބޭފުޅުންގެ ޅެންތަކުގަ ނުވަތަ ލިޔުއްވުންތަކުގަ ބޭނުންފުޅު ކުރައްވާ ޤަލަމީ ނަން، ނުވަތަ ޤަލަމުގެ ނަން، ނުވަތަ ޚާއްޞަ ނަން. ރާއްޖޭގެ އެބަހުރި ބައިވަރު ޅެންވެރިން އެގޮތަށް ބޭނުންފުޅު ކުރައްވާފަ. މިބޭބޭފުޅުން ޅެން ހައްދަވާއިރުގަ، ޣަޒަލް ހައްދަވާއިރުގަ، ޣަޒަލްގެ މަޤްތަޢު، މަޤްތަޢަކީ ނިންމާ ބައިތު، ނިންމާ ބައިތުގެ ޞަދުރުގަ ނުވަތަ ޢަޖުޒުގަ މުނާސަބު ތަނެއްގަ، ޞަދުރު ފެށޭ ތަނުގަ، ނުވަތަ ޞަދުރު ނިމޭ ތަނުގަ، ނުވަތަ މެދުތެރޭގަ، ނޫނީ ޢަޖުޒްގެ ނިމޭ ތަނެއްގަ ނުގެނެވޭނެތަ؟ ސަބަބަކީ ކާފިޔާއާ ރަދީފް އެއްގޮތް ވާން ޖެހޭނެ. މައްޗާ އެއްގޮތް ވެގެންތާ އޭތި ދިމާވާނެ. އެހެން އެގޮތަށް ބަލާއިރުގަ ނިންމުމަކު ނުގެނެވޭނެ. އެހެންމަ ތަޚައްލުޞް އެބަ ބޭނުންފުޅު ކުރައްވާ ބައިތު ފެށޭ ތަނުގަ ނުވަތަ މެދުތެރޭގަ ނޫނީ އެހެން ހިސާބެއްގަ. މި ބައިތުގަ ہم نے مانا کہ کچھ نہیں غالب، މި މިރްޒާ ޣާލިބްގެ ވާހަކަ. ޣާލިބްގެ ތަޚައްލުޞެއްގެ ގޮތުގަ ބޭނުންފުޅު ކުރައްވަނީ ޣާލިބް. އެހެންމަ އޮތީ ޣާލިބު މިތަނުގަ އައިއްސަ. އަދި އުރުދޫ ޅެންތައް ބައްލަވާލެއްވީމަ ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނެ، ޚާއްޞަކޮށް މި އަނެއް ތަޚައްލުޞް ބޭނުންފުޅު ކުރައްވާ އިރުގަ އެ ލަފުޒުގެ މަތީގަ މިއޮތީ ނޫންތޯ ފާޑެއްގެ ކުޑަކުޑަ ނުކުތާއެއް ލާފަ ށަވިޔަންޏެއް ގޮތަށް ފައިކޮޅު ތިރިއަށް ނުދަމާ ހަމަ ސީނަކަށް ވާ ކަހަލަ ގޮތަކަށް ދަމާލާފައި ފާހަގައެއް. މި ފާހަގަ ފެނިވަޑައިގަންނަވާނެ ތިބޭފުޅުންނަށް ލަފުޒުގެ މަތިން. އެއީ ތަޚައްލުޞްގެ އަލާމާތެއްގެ ގޮތުގަ ބޭނުން ކުރެވޭ އެއްޗެއްގެ ކަމަށް އަޅުގަނޑަށް ފެނުނު ފެނުމުން ދަންނަވަން އެނގެނީ. އެކަމް އަޅުން މިވާހަކަ މި ދެންނެވީ އެއްގޮތަކަށްވެސް ޢިލްމީ އަދީބެއްގެ ފުށުން އެކަން އެނގިގެންނެއް ނޫން، އަދި ފޮތެއްގަ ލިޔެފަ ހުރެގެންނެއް ނޫން. އެކަމް އަޅުގަނޑަށް ފެނުނު ހުރިހާ ޣަޒަލްތަކެއްގަ ތަޚައްލުޞެއް ބޭނުންފުޅު ކުރައްވާފަ އޮވެއްޖިއްޔާ، އެ ފާހަގައިގެ މަތީގަ އޮންނާތީ އެ ވިސްނުމުން ވިސްނާފަ އަޅުން ދެންނެވި އެއްޗެއް. ہم نے مانا کہ کچھ نہیں غالب. މިތަނުގަ ޣާލިބް މީ. ދެން ސުވާލަކީ ޣާލިބްގެ މާނަ. އެ މާނަތޯ މިތަނުގަ ފައްތާފަ މި އޮންނަނީ ހަމަ އެ ނަމެއްގެ ގޮތުގަ ޣާލިބަށް ނިސްބަތް ކުރައްވާފަތޯ ބޭނުން ކުރައްވާފަ ހުރީ. އިޤްބާލް އެބަހުރި ހަމަ އޭ އިޤްބާލްއޭ ކިޔާފަ އިޤްބާލަށް ނިސްބަތް ކުރައްވާފަ. ޣާލިބް އެބަހުރި ހަމަ ސީދާ ޣާލިބަށް ނިސްބަތް ކުރައްވާފަ. ބައެއް ޅެންވެރިން އެބަހުރި އެ ޅެންވެރިންގެ ތަޚައްލުޞްގެ ނަމުން އުފެދޭ މާނަޔާ ގުޅުވައިގެން ވެސް ބައިތައް ފުރިހަމަކަން ގެނެއްސަ. އިނގޭތޯ؟ މާނަ މިސާލަކަށް ޣާލިބް، ޣާލިބަކީ ޣާލިބުވާ މީހާ ނުވަތަ އޭގެ މައްޗަށް ވެރިވާ މީހާ. އެ މާނާގަ ތޯ ބޭނުން ކުރެވިފަ ހުރީ ނުވަތަ ނޫންތޯ؟ ޣާލިބް ހުރީ، ޣާލިބްގެ ހުރިހާ ޅެންތަކެއް އަޅުގަނޑަކަށް ނުބެލޭ، ނުވަތަ ހުރިހާ ޣަޒަލްތަކެއް. އެކަމަކު، ގިނަ ޅެންވެރިން ހުންނަނީ އެއްކަލަ ދެއްކި ވާހަކަތަކުގެ ވަށާ ޖެހޭ ވާހަކަ މި ބުނަނީ ކާކަށް؟ އޭ ޣާލިބޭ، އޭ އިޤްބާލްއޭ، އޭ މީރޭ، އޭ މިވެނި މީހެކޭ، އޭ މިވެނި މީހެކޭ ކިޔާފަ އެ މީހާޔަށް ނިސްބަތްކޮށް އޭނަ އަމިއްލައަށް އޭތި ރައްދު މި ކުރަނީ. ރައްދު ކޮށްގެން އޭތި މަޤްތަޢު ނިންމާލުމެއް މި. ہم نے مانا کہ کچھ نہیں غالب، مفت آئے تو برا کیا ہے۔ އެއްކަލަ ޣާލިބް، އޭ ޣާލިބޭ ދެން އަހަރުމެން ގަބޫލުކޮށްފީމޭ ދެން ތި އެއްވެސް އެއްޗެއް ނޫނޭ. އެކަމަކު ހިލޭ އަތަށް ލިބިއްޖިއްޔާ ދެން އެ ދެން މައްސަލައެއް ނެތްތާއޭ، ބަލާގަންނަން ވީތާއޭ. دلِ ناداں تجھے ہوا کیا ہے۔ ދެން މީގެ މާނަތަކަށް އަޅުން ދާކަށެއް ނެތިން މިރެއަކު. އެކަމަކު މިރޭ މިހިސާބަށް މިރޭގެ މި ލެކްޗާގަ އަޅުންމެން މި ދެނެގަތީ އުރުދޫ ޣަޒަލްއަށް ޚާއްޞަ ސިފަތަކެއް ވާކަން، އެ ސިފަތަކުގެ ތެރޭގަ ޚާއްޞަ ނަންތަކެއް އެބަހުރިކަން، އެ ނަންތަކާ ގުޅިގެން އެއަށް ދެވޭ ސިފަތަކެއް އެބަހުރިކަން. އޭގެ ތެރޭގަ މަތްލަޢާ، ރަދީފާ، ކާފިޔާޔާ، ދެން އައިސް މެދުތެރޭގަ މި އަންނަ ބައިތުތައް މި އަންނަ ގޮތާ، ނިންމާ ބައިތުގަ ތަޚައްލުޞް ބޭނުން ކުރެވޭ ގޮތާ، މަޤްތަޢަކީ ކޮބައިކަމާ، މިއެއްޗިހި އަޅުންމެން މި ދެނެގަތީ. އެހެންވީމަ، މީ މައިގަނޑު ގޮތެއްގަ އުރުދޫ ޣަޒަލެއްގަ ހުރި ސިފަތަކުގެ ތެރެއިން ސިފަތަކެއް. ދެން މިސާލަކަށް، ދެން ދިމާވާ އަނެއް ކަމަކީ، އަނެއް ސިފަޔަކީ، ކޮންމެ ބައިތަކުން ވަކިން މާނައެއް ދޭހަވާން އެބަޖެހޭ. ކޮންމެ ބައިތަކުން. އުރުދޫ ޣަޒަލެއްގަ ވެއްޖިއްޔާ، އެ ބައިތު އެކަނިމާ އެކަނި އޮންނައިރު، އެ ބައިތުން ފުރިހަމަ މާނައެއް އެކުލެވެން ޖެހޭނެ. އެ ބައިތު އަނެއް ބައިތަކަށް ބަރޯސާ ވެގެން ނުވާނެ. އަނެއް ބައިތު އައިމަ މީގެ މާނަ ފުރިހަމަވާ އެގޮތަކަށް ނޫން. އެހެން ވެގެންނެއް ނުވާނެ. އެ ބައިތު ނުވަތަ ދެ މިސްރާ އެކުވެގެން ނުވަތަ އެ ބައިތުން ފުރިހަމަ މާނައެއް، ވަށާޖެހޭ މާނައެއް އެކުލެވެން ޖެހޭނެ. މިސާލަކަށް دلِ ناداں تجھے ہوا کیا ہے، އެ އެއްކަލަ މި މައުސޫމް ހިތުގެ ވެރިޔާއޭ ނުވަތަ ޅަ ހިތުގެ ވެރިޔާއޭ، ޅަ ހިތުގެ މީހާއޭ ނުވަތަ دلِ ناداں، އެއްކަ ޅަ ހިތާއޭ، تجھے ہوا کیا ہے، ކިހިނެއް ހެއްޔޭ ވެގެން ތިއުޅެނީ؟ آخر اس درد کی دوا کیا ہے؟ އެންމެ ފަހުން އަޅެ ބުނެބަލާށޭ ތީގެ، ތި ހިތާމައިގެ ފަރުވާޔަކީ ކޮބާ ހެއްޔޭ؟ دلِ ناداں، ޅަ ހިތާއޭ، ނުވަތަ ނުދަންނަ ހިތާއޭ، ޅަނދޮޅު ހިތާއޭ، ކިހިނެއް ވެގެން ހެއްޔޭ ތިއުޅެނީ؟ ތިޔަން އޮތް، ތި ހިތާމަޔަށް އޮތް ފަރުވާޔަކީ ކޮބާ؟ މީ މާނައެއް އެބަ ދޭހަކޮށްދޭ. ވަށާޖެހޭ އެއްޗެއް އެބަ ބުނެދޭ. ދޭތި އެއްކޮށްގެން އެ މާނަ ޞަދުރާ ޢަޖުޒް އެއްކޮށްގެން މާނަ ފުރިހަމަ ކޮށްދީފި. އެއީ ޣަޒަލެއްގެ މި މުހިއްމު ކަމެއް. ކޮންމެހެން ވެސް، ކޮންމެ މިސްރާޔަކުން ވާހަކައަކީ ކޮންމެ ބައިތަކުން ދެ މިސްރާ އެކުވެގެން ވަށާ ޖެހޭ އަމިއްލަ މާނައެއް އެކުލެވެން ޖެހޭނެ. އަނެއް ބައިތައް، އަނެއް ބައިތުގެ ބަޔަކަށް މީގެ މާނަ ފުރިހަމަ ކުރުމަށް ބަރޯސާ ވެގެން ނުވާނެ. މީ ޣަޒަލްގެ ބައިތުތަކުގެ ޝަރުޠުތަކުގެ ތެރެއިން ޝަރުޠެއް. މިސާލަކަށް އިނގޭތޯ، ޣަޒަލްގަ ހިމެނޭ ޚާއްޞަ އަނެއް ސިފައަކީ ކޮންމެ ބައިތަކުން ފުރިހަމަ މާނައެއް އަދާކޮށްދިނުން. އެ މާނަޔަކީ އެހެން އެއްވެސް ބައިތަކާ ގުޅިގެން މާނަ ފުރިހަމަވާން ޖެހޭ ބައިތެއް ނޫން. އެ ބައިތު އެކަނި އޮންނަ އިރުވެސް އެ ބައިތު ވަށާޖެހޭ ފުރިހަމަ މާނައެއް އޮންނަންވާނެ. މިސާލަކަށް، منزل سے آگے بڑھ کر منزل تلاش کر۔ މިސާލަކަށް މީގަ ވެއްޖިއްޔާ تلاش کر۔ މި تلاش کر، މި އެންމެ ފަހުން އައިއްސަ މިއޮތް ލަފުޒަކީ މީގެ ރަދީފެއް. ސަބަބަކީ ކޮބާ؟ އެއީ އެއްވެސް ތަފާތެއް ނެތި ޞަދުރުގަ ނިމޭ ތަނުގަވެސް، ޢަޖުޒްގަ ނިމޭ ތަނުގަވެސް. އޭގެ މާނަޔަކީ މިގޮތަށް އައިއްސަ މިއޮތީ މިއީ މި ޅެމުގެ ނުވަތަ މި ޣަޒަލްގެ މަތްލަބު، ހުޅުވާލާ ޖުމްލަ، ހުޅުވާލާ ބައިތު، ހުޅުވާލާ ޞަދުރާ، ހުޅުވާލާ ޢަޖުޒް، ދެ މިސްރާ. منزل سے آگے بڑھ کر منزل تلاش کر، مل جائے تجھ کو، مل جائے تجھ کو دریا تو سمندر تلاش کر۔ މީގެ މާނަޔަކީ ތިބާޔަށް ތިބާ މަންޒިލަށްވުރެ ކުރިއަށް ތިބާގެ މަންޒިލު ހޯދުމަށް މަސައްކަތް ކުރާށި. މާނަޔަކީ މިއީ ލަނޑުދަނޑިކަމަށް ކަނޑައަޅާފިއްޔާ އަދި އެއަށްވުރެ އިތުރަށް އެއިން މަންޒިލެއް ފެނޭތޯ، އެއަށްވުރެ އިތުރު މަންޒިލެއް، އެއަށްވުރެ ދުރަށް ދެވޭތޯ މަސައްކަތް ކުރާށޭ. މީ އިޤްބާލްގެ ވަރަށް މަޝްހޫރު ޅެމެއްގެ ތަންކޮޅެއް އިނގޭތޯ. ޅެމެއްގެ މަތްލަބު ހުޅުވާލާ ޖުމްލަ ނުވަތަ ހުޅުވާލާ ބައިތު. منزل سے آگے بڑھ کر، މަންޒިލަށްވުރެ ކުރިއަށް ނުކުމެ މަންޒިލު ހޯދާށޭ. مل جائے تجھ کو، ތިބާޔަށް ލިބިއްޖިއްޔާ، ކަލެޔަށް ލިބިއްޖިއްޔާ ކޯއްޗެއް؟ ދަރިޔާ، ކޯރެއް ލިބިއްޖެ ކަމުގަ ވަނީ ނަމަ، سمندر تلاش کر، ކަނޑެއް ހޯދާށޭ. ދަރިޔާޔަށްވުރެ ސަމަންދަރު ބޮޑުވާނެ، ކޯރަކަށްވުރެ ސަމަންދަރު ބޮޑު. އެއްކަލަ އެ ކުޑަ މަންޒިލެއް ކަނޑައެޅި ކަމުގަ ވިޔަސް، އެ މަންޒިލަށްވުރެ އިތުރަށް ދާން ފުރިހަމަ. ކިހާ ރީތި ވާހަކައެއްތޯ؟ ވަށާޖެހޭ ޖުމްލައެއް ނޫންތޯ މީ؟ ނުވަތަ ވަށާޖެހޭ ވާހަކައެއް ނޫންތޯ މީގެ ތެރޭގަ މިއޮތީ؟ އެކަމު އެއްކަލަ އަޅުން ފަށަމުން ދެންނެވީމެއް ނޫންތޯ؟ އެންމެ ފުރަތަމަ މީގެ ވިސްނުމާ ފިކުރު ހުރީ އިޝްޤާ މުޙައްބަތުގެ މައްޗަށް އެކަންޏޭ. އެކަމް މީ އިޝްޤާ މުޙައްބަތެއް ނޫން ދެއްތޯ؟ މީ ފަލްސަފާވެރި ޢިލްމީ ވިސްނުން ހުރި ވާހަކައެއް. މީ އިޤްބާލްމެންގެ ދުވަސްވަރުގެ ވާހަކަތައް މިއީ. އެއީ އެއްކަލަ އުރުދޫ ޣަޒަލްއަށް އައި ފުރޮޅުންތަކުގެ ތެރެއިން، އައި ބަދަލުތަކުގެ ތެރެއިން އެއްކަލަ މައުޟޫޢު ފުޅާވެގެން ގޮސް މީގެ ތެރެއަށް ވަނީ. އެކަމް މިހާރުވެސް އެންމެ ވަރުގަދައިން ހިނގަނީ ޣަޒަލްގަ ވެއްޖިއްޔާ ރީތިކަމާ، ނަލަކަމާ، ޗާލުކަމާ، ފަރިކަމާ، މިކަންތައްތައް މި މައުޟޫޢުތަކުގެ މައްޗަށް. ދެން ބައްލަވާ އަޅުގަނޑު ތިބޭފުޅުންނަށް ދައްކާލާނަން ދިވެހި ބައިތެއް. މޫސުމަށް ކަޅުފޮއި ނިމުން އަތުވެއްޖެޔޭ ހަނދު އުދަވުމުން، ފޫހިކަން ވަކިވެއްޖެ ދެލޮލާ މޫނު އަލި ތިޔަ ފެނިލުމުން. މީ ޣަޒަލެއްގެ ބައިތެކޭ އަޅުން މި ދަންނަވަނީ. މީގަ މިއޮތީ ވަރަށް ރީތިކޮށް ފެނިލުމުން އުދަވުމުން މިއޮތީ ކާފިޔާ އެއްގޮތްވެފަ. މިއަކު ރަދީފެއް ނޫން މިއައީ، މީގަ ކާފިޔާ މިއައީ. އުދަވުމުން ފެނިލުމުން، މުން ކިޔާގެން މިއާ ލުމުން ލުމުން އުދަވުމުން މި އެކަ ކާފިޔާގެ ބައްޓަމަށް މީތި މި ފެތެނީ. އަލްފާޟިލް މުޙައްމަދު ޝާހިދު ޙަލީމްގެ ޅެމަކުން ނުވަތަ ޣަޒަލަކުން އަޅުން ނެގި ބައިތެއް. ކޮބާތޯ މީގެ މާނަޔަކީ؟ ހަނދު އަރާގެން އައިމަ ކަޅުފޮއި މޫސުމަށް ނިމުން އަތުވެއްޖެ. އަދި ތިޔަ އަލި މޫނު ފެނިލީމާ ދެލޮލަށް ވެރިވެފައިވީ ފޫހިކަން ވަކިވެގެން ހިނގައްޖެ. ބުނަން އުޅުނު ވާހަކަ ވަރަށް ރީތިކޮށް ޅެންވެރިޔާ ވިދާޅުވެއްޖެ. އިތުރު އެހެން އެއްޗަކަށް މިޔަކު ބޭނުމެއް ނުވޭ. އިތުރު އެހެން އެއްޗަކަށް ބޭނުމެއް ނުވޭ، އެހެން ބައިތަކަށް ބޭނުމެއް ނުވޭ. ޅެންވެރިޔާ ދައްކަން ބޭނުންވި ވާހަކަ މުޅި ބައިތުން ފުރިހަމަ މާނަ ދޭހަކޮށްދީފަ، ސިފަކުރުން ލޮލަށް ސިފަކޮށްދީފަ، މާނަ ފުރިހަމަ ކުރުމަށް އެހެން ބައިތެއްގެ އެހީތެރިކަން ހޯދަން ނުޖެހޭ ގޮތަށް، ޅެންވެރިޔާ ދައްކަން ބޭނުންވި ވާހަކަ ވަރަށް ސާފުކޮށް އެހާ ފަސޭހައިން ވިސްނޭ މިންވަރަށް ޅެމުގެ ވަޒަނަށް ފައްތާ ބައިތު ފުރިހަމަކޮށްފަވޭ. އެހެންމަ މި ޝަރުތު އަންނާނެ، މީ އޮންނަން ޖެހޭ ޝަރުތެއް އުރުދޫ ޣަޒަލްގަ. ބައިތުން ވަކި މާނައެއް ނުކުމެ، އެ މާނަ ވަށާޖެހި ރީތިކޮށް އެ މައުޟޫޢުގެ ތެރެއަށް ފިޓުވެ ނިމެން ޖެހޭނެ. އެއީ ޝަރުތެކޭ. އެހެންމަ މަތްލަ، ކާފިޔާ، ރަދީފް، މެދުތެރޭގެ ބައިތުތައް ހުންނަ ގޮތް، މަޤްތައު. ދެން މަޤްތައުގެ އިތުރަށް ދެން މިއައީ ބައިތުން ވަކި މާނައެއް އުފައްދަން ޖެހޭނެ ކަމަށް. އޭގެ ދެ މިސާލު މި ދައްކާދިނީ ބޮޑަށް ވިސްނާވަޑައިގަތުމަށްޓަކާ، އުރުދޫގެ މިސާލަކާ، ދިވެހި މިސާލަކާ. ދެން އަޅުންމެން ބަލާލަމާ އުޅެދެ، އާންމު ގޮތެއްގަ ޣަޒަލް ލިޔެފާ ހުންނައިރު ޣަޒަލްއަށް ވަކި ސުރުޚީއެއް ދީފައެއް ނޯވޭ. އެކަމް އަޅުންމެންގެ އަނެއްކާސް އަޅާ ބެލުމަކަށް ކަންނޭ މިދަނީ. އެކަމް މިވާހަކަ މި ދަންނަވާލަނީ ހަމަ ވިސްނާވަޑައިގަތުމަށް ފަސޭހައަކަށް. އެކަމަކު އަޅުންމެންގެ ކޮންމެ ޅެމެއްގެ މަތީގަ ސުރުޚީއެއް އޮންނާނެ. ސުރުޚީއެއް ޖަހަން ބޭނުން ނުވާ ކަމުގަ ވަންޏާ ސުރުޚީއެއް ނެތި ނަމަވެސް ކިޔާފަ ސުރުޚީއެއް ޖައްސަވާ. އެކަމް އުރުދޫ ޣަޒަލްގަ ގިނަ ޣަޒަލްތަކުގަ ފުރަތަމަ މިތި އުފެދިގެން އައިއިރުގަ ސުރުޚީއެއް ނޯވޭ. އިނގޭތޯ؟ ސުރުޚީ ލިޔެފައެއް ނުހުރޭ. ދިވެހި ޅެންތަކުގަ ހުންނަ ގޮތަކަށް ވަކި ސުރުޚީއެއް ލިޔެ، ދިވެހި ޅެންވެރިން ނަން ދީފަ ހުންނަ ގޮތަށް އުރުދޫ ޣަޒަލްގަ ނުހުރޭ. އެހެން ނަމަވެސް، ޣަޒަލްގެ ފުރަތަމަ މިސްރާއިން ތަންކޮޅެއް ނަގާފަ، އެ އޮވެދާނެ އެ ޅެމަށް ސުރުޚީ ދީފަ، ނުވަތަ އެ ޣަޒަލްއަށް ސުރުޚީއެއް ދީފަ. ދެން ބައެއް ޣަޒަލްތަކުގަ ސުރުޚީއެއް ނެތެކޭ ވެސް ދަންނަވާކަށް އަޅުގަނޑަކަށް ނުކެރޭނެ. މިސާލަކަށް، މި ފަރާޒްގެ ޅެންތައް، މި ޕާކިސްތާނުގެ، މި سنا ہے لوگ اسے آنکھ بھر کے دیکھتے ہیں۔ މީގަ ޅެންވެރިޔާ ނުޖެއްސެވި ސުރުޚީއެއް. އެކަމަކު މީހުން މިއަދުވެސް ފަރާޒްގެ سنا ہے މިހެން ބުނާއިރަށް އިނގޭނެ އެ ކޯއްޗެއްކަން އެއީ. އެހެންވީމަ އެގޮތަށް ސުރުޚީ ދެވިފަ އެބަހުރި އެއްކަލަ ފަށާ ތަންކޮޅު ބޭނުން ކުރެވި، ނޫނީ ނިންމާ ތަންކޮޅު ބޭނުން ކުރެވިގެން ޅެމަށް ނުވަތަ ޣަޒަލްއަށް ސުރުޚީއެއް ދީގެން ބޭނުން ކުރެވިފަ އެބަހުރި. ބައެއް ޅެންވެރިން ސުރުޚީ ދީފަ ހުރި، އަނެއް ބައި ޅެންވެރިން ސުރުޚީއެއް ނެތް. ސުރުޚީ ދީފަ ހުރިއިރުވެސް ހުރީ ފެށޭ ބައިތުން ތަންކޮޅެއް ނުވަތަ އޭގެ ތެރެއިން ނިމޭ ތަނުން ތަންކޮޅެއް ލާގެން ސުރުޚީއެއް ހައްދަވާފަ. ދެން ޣަޒަލްގަ ބޮޑަށް ސަމާލުކަން ދެނީ އެތެރެފުށަށް. މިހާރު ބޭރުފުށުގެ ދެތިން ސިފައެއް އަޅުގަނޑު މި ދަންނަވާލީ. އެއީ ރަދީފާ، ކާފިޔާޔާ، ދެން އެއްކަލަ ކުރު ވަޒަން، އެއް ވަޒަންތަކެއް މި ގެންގުޅެނީ. އެހާ ދިގު ވަޒަންތަކެއް ނޫން. އަނެއްކާ ދެ މިސްރާޔަށް އާންމުކޮށް ހަދާފަ މި ހުންނަނީ. އެހެންވީމަ، އުނދަގޫ ކަންތައްތަކެއް ވެސް އެބަހުރި ޣަޒަލްގެ ތެރޭގަ. އެކަމު ޣަޒަލްގަ ބޮޑަށް ސަމާލުކަން ދީފަ ހުރީ އެތެރެފުށަށް، ބޭރުފުށަކަށް ނޫން. އިނގޭތޯ؟ ބޭރުފުށަކަށް ނޫން، އެތެރެފުށަށް. ހިތުގެ ތެރޭގަ ހިނގާ އިހުސާސާ، ޖަޒްބާތާ، އަސަރުތައް ނެރެ ހާމަކޮށްދިނުމަށް. އެހެންކަމުން ޅެންވެރިޔާގެ އިޝްޤީ ވިސްނުމާ، ޚިޔާލުތަކާ، ޖަޒްބާތުތަކާ، ޝުޢޫރުތައް ނެރެ މީގެ ތެރެއިން މި ހާމަވަމުން މިދަނީ. އެއްކަލަ އެތެރެޔާ ބޮޑަށް ކުޅުނު ވަރަކަށް އަންނާނީ ކޯއްޗެއް؟ ކުލުނު، ހަމްދަރްދީ، ރަޙުމް، ޒަޚަމުވި ވާހަކަ، އަނިޔާ ލިބުނު ވާހަކަ، އުފަލުން ރޯ ވާހަކަ، ހިތާމައިން ރޯ ވާހަކަ، މިނޫން ކޮން ވާހަކައެއްތޯ އަންނާނީ؟ އެހެންވީމަ އެއްކަލަ ޣަޒަލްގެ މާ މައުޟޫޢަކަށް ވެގެން މި ދިޔައީ އިޝްޤާ މުޙައްބަތު ކަމަށް ވީތީ އޭގެ އެތެރެފުށަށް މިއައީ މީގެ ބޮޑު ބައި. އިނގޭތޯ؟ އޭގެ އެތެރެފުށުގެ ތެރެއިން މި ނުކުންނަނީ. ދެން ޅެންވެރިޔާގެ އިޝްޤީ ވިސްނުން ޚިޔާލުތައް އުތުރި އަރާގެން އަންނަނީ، ޖަޒްބާތުތައް އުތުރި އަރާގެން އަންނަނީ، ޝުޢޫރުތައް ނެރެ ހާމަ މިކުރަނީ. ނަތީޖާއަކަށް ވަނީ ޣަޒަލްގެ މާ މައުޟޫޢަކަށް ވަނީ ރީތިކަމާ، އިޝްޤު، ލޯބި، ކުލުނުވެރިކަން، ހަމްދަރްދީ، ރަޙުމް. އެހެންވީމަ މި އެއްޗިއްސާ ކުޅޭނީ ވަކި ކަހަލަ ލަފުޒުތަކެއް، ވަކި ކަހަލަ ފިކުރެއް، ވަކި ކަހަލަ ޚިޔާލާތުތަކެއް. އާންމު މީހުންގެ ވިސްނުމަށްވުރެ ތަންކޮޅެއް އެތެރެއަށް ވަދެގެން، ތަންކޮޅެއް ހިތުގެ ތެރޭގަ ހުންނަ ނާރުތަކާ ތޮޅެ އެޔަށް އަސަރު ކުރުވާ ގޮތަށް މި ޣަޒަލްތައް ހެދިފަ މި ހުންނަނީ. އެހެންވެގެން އަސްލުގަ މި ރީތި އެއްޗަކަށް މި ވަނީ. އެހެންވެގެން އަސްލުގަ މިއަށް ގިނަ މީހުންގެ ހިތް ލެނބޭ ގޮތް މި ވަނީ. ދެން ބަލާލަމާ ހިނގާބަލަ. އާންމު ގޮތެއްގަ ޣަޒަލް ހަދާ މީހުން ބޭނުން ކުރަނީ ވެސް މަޑުމައިތިރި، ފޮނި، ލުއި، އަދި ބަރު ނޫން ލަފުޒުތައް. އެއްކަލަ ޓަކަ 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 ކަހަލަ ލަފުޒުތަކެއް ނޫން. ތަންކޮޅެއް ލުއި، މަޑުމައިތިރި، ރީތި، އަނެއްމީހާޔަށް ކުލުނާ ހަމްދަރްދީ އުފެދޭ ކަހަލަ، ހިތަށް އަސަރު ކުރާ ކަހަލަ ލަފުޒުތައް. އިނގޭތޯ؟ ބޮޑެތި މި އެއްކަލަ ބަރު އުފުލާ ނުގަނެވޭ ކަހަލަ ލަފުޒުތަކެއް ނޫން. އެކަމަކު، ކޮންމެ ކަހަލަ ލަފްޒެއް ވެސް ބޭނުން ކުރުމުގެ އިޚްތިޔާރު ޅެންވެރިޔާއަށް އޮންނާނެ. އެއީ އެނޫން ވާހަކައެއް ނޫން އަޅުން މި ދަންނަވަނީ. އެކަމަކު މި ޣަޒަލްތައް ބަލާ ދިރާސާ ކޮށްލީމާ އަޅުންމެންނަށް މި ފެންނަނީ ޣަޒަލްތަކުގަ މި ހުންނަނީ ވަރަށް ރީތި މަޑުމައިތިރި ލަފުޒުތަކެއް. ހާލަތާ މުނާސަބުވާ ގޮތަށް ބޭނުން ކުރެވިފަ ހުންނަ ރީތި ލުއި ލުއި ލަފުޒުތައް. އެންމެ މުނާސަބު ތަނުގަ އެންމެ މުނާސަބު ގޮތަށް އެ ލަފުޒެއް ބޭނުން ކުރެވިފަ މި ހުންނަނީ. މިކަހަލަ ލަފުޒުތައް ގެންނަން ކޮންމެ ކޮންމެ ޅެންވެރިޔަކަށް އެހާ ފަސޭހައެއް ނުވޭ. އަދި އަނެއްކާ ދެ މިސްރާގެ މައްޗަށް އެކުލެވޭ ކޮންމެ ބައިތަކުން ވަކި މާނައެއް އެއްކޮށް ނިންމަން ޖެހޭ ކަމުގަ ވަންޏާ އަދި މި އުނދަގޫ އިތުރަށް ބޮޑުވެގެންދޭ. ނަތީޖާޔަކަށް ވަނީ ޅެންވެރިންނަށް މަޖުބޫރު ވަނީ އަދަބީ އުންސުރުތަކެއް މީގެ ތެރޭގަ ބޭނުން ކުރަން. އިސްތިޢާރާގެ ގޮތުގަ، ތަޝްބީހާގެ ގޮތުގަ، މިސާލުގެ ގޮތުގަ، ތަޖްސީދުގެ ގޮތުގަ. ދެން މި ޅެންތަކުގެ ތެރެއިން ފެންނަން ފަށަނީ މިސާލު ޖެހުމާ، ތަސްވީރު ކޮށްދިނުމާ، އިމޭޖަރީތަކާ އެއްޗެއް. މި އިމޭޖަރީތައް، މި ތަސްވީރީ ސިފަވީ ބަސްމަގުތައް މީގެ ތެރެއަށް މި ވަންނަނީ އެއްކަލަ ލުއި ސިފަކުރުންތައް ހިތަށް ތޮޅުން ގެނެސްދޭނެ ކަހަލަ ލަފުޒުތައް ބޭނުން ކުރުމަށްޓަކާ. އެއީ އެއްކަލަ މީގެ މައުޟޫ ދެމެހެއްޓެނީ އޭރުންތާ. ފަލްސަފާވެރި ވާހަކަތަކުގެ ތެރޭގަވެސް ވާހަކައެއް ނެތް ވާހަކައެއް ނޫން އަޅުން މިދެންނެވީ. މިސާލަކަށް ދެންމެގަ އަޅުން މިދެންނެވި منزل سے آگے بڑھ کر منزل تلاش کر۔ މިތަނުގަ ހަމަ މަންޒިލަށްވުރެ ކުރިއަށް ނުކުމެ މަންޒިލެއް ހޯދަ ބަލާށޭ. مل جائے تجھ کو دریا، ދަރިޔާއޭ ބުނީމަ އެއިން އެ ދޭހަވާ މާނަ، ދަރިޔާއަށްވުރެ ސަމަންދަރު ބޮޑުވާ ގޮތް، ދަރިޔާ މީ ކިހިނެއް އުފެދޭ އެއްޗެއްކަން، ސަމަންދަރު މީ ކިހިނެއް އުފެދޭ އެއްޗެއްކަން. އެހެންމަ ދަރިޔާއެއް ކޯރެއް މީހަކަށް ލިބިއްޖިއްޔާ، އެއިން އޭނައަށް ހާސިލުވެވޭނެ ޢިބްރަތާ، އެއިން އޭނައަށް ލިބޭނެ ފައިދާޔާ، މަންފާޔާ، އަދި އެއަށްވުރެ ކަނޑެއް ލިބިއްޖިއްޔާ، ދެން އެއިން ލިބޭނެ. މި ހުންނަނީ އެއިން ކޮންމެ ލަފުޒެއްގާ ބުރަދަން ހުރި، ބަރެއް ނޫން، ބުރަދަން ހުރި، މާނަ ހުރި، ބުނަން ބޭނުންވި ދަނޑިވަޅުގަ އެއްކަލަ ރަނގަޅު ވަގުތުގަ، ރަނގަޅު ލަފުޒު، ރަނގަޅު ހާލަތުގަ، ރަނގަޅު ތަނުގަ، ރަނގަޅު ގޮތަށް ބޭނުން ކުރެވިފަ މި ހުންނަނީ. އަޅުގަނޑުމެން ވެސް ވިސްނަންވީ ޣަޒަލްތަކުގަ ބޭނުން ކުރެވިފަ މިހުރި މިކަހަލަ ލަފުޒުތައް ހޯދާ އެކަހަލަ ވިސްނުމެއްގެ ތެރެއަށް ވަދެވޭތޯ. އެކަން މި ކުރެވެނީ ބޮޑަށް އަދަބީ ވިސްނުމުގަ ސިފަވީ ލަފުޒުތަކާ، ބަސްކޮށާރުތަކާ މިއްޗިހިތައް ގެނެސްގެން އިނގޭތޯ. އެހެންވީމަ، ޣަޒަލް ވަނީ އިންސާނާގެ ހިތަށް ކާނާ ލިއްބާދޭ، ފުރާނަ އަޅުވާދޭ ޅެންވެރިކަމުގެ ބާވަތަކަށް. މީ ޔޯޔޯލަ އެއްޗެއް ނޫން، ތޯތޯ އެއްޗެއް ނޫން. މީކީ އަލިފު ދަސްކުރަން މިވެނި ކުއްޖަކަށް ކިޔާދޭ ނޫން. އެ ނޫން ޣަޒަލްއަކީ. އެ ނުވާނެ ޣަޒަލަކަށް. މީ އަލިފު ބާ ދަސްކުރަންވީ ގޮތް ޅެމަކުން ހަދާފަ ދީފަ. ގުނަކުރަންވީ ގޮތް މިސާލަކަށް އުރުދޫ ވަރަށް މަޝްހޫރު ލަވައެއް، ایک دو تین چار پانچ، މި ހަމަ ލަވައެއް އެއޮތީ ދެއްތޯ؟ އެކަކުން ފެށިގެން 10، 12، 13 ހިސާބަށް އެބަ ގުނޭ. އޭތި ޣަޒަލްއަކަށް ނުވޭ. ކީއްވެގެން ނުވަނީ؟ ޣަޒަލްއަކަށް ނުވަނީ އިންސާނާގެ ހިތަށް އެކަން ވަރަށް ގިނަ ބައެއްގެ ހިތާ ކުޅެފަ އޮތް ލަވައެއް. އެ ނޫން ވާހަކައެއް ނޫން އަޅުގަނޑު. އޭގެ ސަބަބަކީ ކޮބާ؟ އޭގެ ތެރޭގަ މި އަންނަނީ އޭނަގެ ލޯބިވެރިޔާ އެއަށް އިންތިޒާރު ކުރި ވާހަކަ، އެއްދުވަސް، ދެދުވަސް، ތިންދުވަސް. އެ ހިސާބުން ހިތާ މި ކުޅެނީ. އެހެންވީމަ އަސްލުގަ ޣަޒަލްގެ މައި ވިސްނުމަކީ ޢިޝްޤާ ލޯބިކަމަށް ވެގެން މިދަނީ. މުޙައްބަތާ ޢިޝްޤަށް މި ބަރޯސާ ވަނީ. މީން ކާނާ މިދެނީ ހިތަށް އިންސާނާގެ. މިޔަކަށް ނޫން، ސިކުނޑިއަކަށް ނޫން، ހިތަށް ކާނާ ދެނީ، ހިތަށް ދިރުން ދެނީ. މިޔުޒިކާ ރާގާ ޣަޒަލްގަ ޚާއްޞަ ގުޅުމެއް ހުންނާނެ. އެ ކިޔާއިރު ވެސް ހުންނާނެ ޚާއްޞަ ގުޅުމެއް. منزل سے آگے بڑھ کر منزل تلاش کر، މި ބުނާ ގޮތާ، އެ ބާރުލާ ގޮތާ، އެ ކިޔާ ގޮތާ، މުޝާޢަރާތަކުގަ އެއްޗެއް ހުށަހަޅާ ގޮތާ، މި ހުރިހާ އެއްޗެއް ގޮސް ހަމަ ތީރު ޖަހާނީ ސީދާ ހިތަށް. އިނގޭތޯ؟ މުޝާޢަރާތަކުގަ ޣަޒަލް ކިޔުމަށް ތަރުހީބު ލިބި އެކަމަށް މީހުން އެދެނީ މިދެންނެވި ސަބަބަށްޓަކާ. މިސާލަކަށް ރާހަތު އިންދޯރީމެން ކަހަލަ ބޭފުޅަކު މުޝާޢަރާއެއްގަ ޣަޒަލްއެއް ހުށަހަޅުއްވަން ތެދުވެވަޑައިފިއްޔާ އޯޑިއަންސް ކެކިގެން އެދާ ގޮތް. އިނގޭތޯ؟ އޯޑިއަންސް ކެކިގެން އެދާ ގޮތް، އޯޑިއަންސް ނުވަތަ އެ އަޑުއައްސަން ތިއްބެވި ބޭފުޅުން އުފާ މިއްޗި ބައްލަވާލެއްވީމަ އެއީ ޣަޒަލްގެ ހުރި ބާރު. އިނގޭތޯ؟ އެހެންވެ، ޣަޒަލްގެ މައި ވިސްނުން އެތެރެޔާ މި ކުޅެނީ، ލަފުޒުން މި ކުޅެނީ، ވިސްނުމުން ކުޅެނީ. އިނގޭތޯ؟ ދެން ބަލާލަމާ ހިނގާބަލަ، ވަރަށް އާދައިގެ ކުޑަކުޑަ ޣަޒަލްއެއް. އިނގޭތޯ؟ آہٹ سی کوئی آئے تو لگتا ہے کہ تم ہو۔ މިސާލަކަށް މީގަ ރަތް އަކުރުން އަޅުން ފާހަގަކޮށްފަ މިއޮތީ ދިގު ރަދީފެއް. تو لگتا ہے کہ تم ہو، لگتا ہے کہ تم ہو۔ ހީވަނީ ކަލާހެންނޭ. ހީވަނީ ކަލާހެންނޭ۔ آہٹ سی کوئی آئے، آئے މިއޮތީ ކާފިޔާ. آئے، لہرائے ނޫން، رائے، جائے، ٹکرائے ނޫން، رائے، މިތަނުގަ رائے، މިތަނުގަ کھائے، މިތަނުގަ جائے۔ އަސްލު މި ލަފްޒަކީ سو جائے۔ އިނގޭތޯ؟ کھائے މި ލަފްޒަކީ. سو جاگެ سو ނަގާފަ جائے۔ لہرائےگެ لہ ނަގާފަ رائے۔ އެ ކީއްވެގެން؟ މިއޮތީ آہٹ سی کوئی آئے تو لگتا ہے کہ تم ہو۔ ކިރިޔާ ހިލަމެއް ހިރިލިޔަސް ވެސް ތިމަންނައަށް ހީވަނީ ކަލާހެންނޭ. ކޮންކަހަލަ މަޑުމައިތިރި ލަފުޒު؟ آہٹ سی کوئی آئے۔ ކިރިޔާ ހިރިލުމެއް ހީވިޔަސް، سایہ کوئی لہرائے۔ ހިޔަންޏެއް މިހެން ހިރިލިޔަސް ވެސް އަހަންނަށް ހީވަނީ تو لگتا ہے کہ تم ہو۔ ހީވަނީ ކަލާހެންނޭ۔ جب شاخ کوئی ہاتھ لگاتے ہی چمن میں، ބަގީޗާއެއްގަ ހުރި މާގަހެއްގެ އޮފިކޮޅެއްގަ މީހަކު އަތްލާއިރަށް، شرما کے، ލަދުވެތިކަމާއެކު، لچک جائے، އޭތި މޯޅިވެގެން އެދާ ގޮތް، تو لگتا ہے کہ تم ہو، ހީވަނީ ކަލާހެންނޭ. އެއްކަލަ ބަގީޗާގަ ހުރި މާ ކޯޅީގަ މީހަކު ގޮސް އަތްލީމަ އެ ދެން ލަދު މާގަސް ވިޔަސް، ލަދުގަސް ވިޔަސް ވެސް އަދި އެ ނޫންކަމުގަ ވިޔަސް އެ މޯޅިވެގެން ވަޅޯވެގެން އެދެ ހަމަ ކަލާހެންނޭ ހީވަނީ. صندل سے مہکتی ہوئی پرکیف ہوا کا، ކެލާ ވަސް، ކެލާގެ މީރު ވަސް ދުވާ ވައިރޯޅިއެއް، ވައިރޯޅިއެއް جھونکا کوئی ٹکرائے، އެ ވައިރޯޅި އައިސް އަހަރެންގެ ގައިގަ ބީހިލާ، މިހާރު ޓަކްރާ އައިސް ލެޑިގަންނަ އިރު، ނޫން، ދިވެހިން އެހެންނެއް ނުކިޔޭނެ. މި ލަފުޒު މީ މިތަނަށް މުނާސަބު ލަފުޒެއް ނޫން. މިތަނުގަ ޓަކްރާއޭ މި ލަފުޒު މިތާނގަ އުރުދޫ ބައިތުގަ އޮތަސް އޭތި ދިވެއްސަށް ތަރުޖަމާ ކުރާއިރު ޖެހިގަންނައިރު، ލެޑިގަންނަ މިކަހަލަ ލަފުޒުތަކެއް މިތާ. ސަބަބަކީ ކޮބާ؟ މީ ޣަޒަލެއް. ޣަޒަލެއްގަ ހުންނަންވާނީ މަޑުމައިތިރި. ދިވެހިން ކިޔާނެ ކީކޭ؟ ބީހިލާއިރު، ފިރުމާލާއިރު. އެހެން झोंका कोई टकराए तो लगता है कि तुम، އެ ވައިރޯޅި އައިސް ކެލާގެ މީރުވަސް ދުވާ ވައިރޯޅިއެއް އައިސް އަހަރެންގެ ގައިގަ ބީހިލީމަވެސް ހަމަ ހީވަނީ ކަލާހެންނޭ. ओढ़े हुए तारों की चमकती हुई चादर، ގައިގަ އޮޅާފައި ފޮތިގަނޑު، चमकती हुई चादर، तारों की चमक، އެއްކެ ތަރިތަކުގެ ވިދުމާ އެއްގޮތަށް އޮތް ޗާދަރެއް. नदी कोई बलकाए، ކޯރު އެއްކެ މިހެން ބަނޑިބަނޑި ލައްވާލާފަ، बलकाए، އެ ކޯރު ބަނޑިބަނޑި ލައްވާލާފަ ދާއިރު तो लगता है कि तुम، ހީވަނީ ކަލާހެންނޭ. जब रात गए कोई किरण मेरे बराबर، ރޭގަނޑުގެ ދަންވަރުގެ ވަގުތެއްގަ އަހަރެންނާ ޖެހިގެން އަހަރެންގެ ކައިރީގަ ކޯއްޗެއް؟ चुपचाप सी، ކޯއްޗެއް؟ ސިއްރު ސިއްރުން ދޯދި، އިރުގެ ދޯދި ވިޔަސް، އަލިކަމުގެ ދޯއްޖެއް ވިޔަސް، ދޯއްޖެއް އަޔަކަސް ނޭނގޭނެ ދޯ. އެކަމް އޭނަ ނިދާފަ އޮވެ އޭނަ ކައިރީގަ އޭގެ ދޯއްޖެއް އޮވެލިޔަސް ވެސް، ނުވަތަ ދޯއްޖެއް އެތަނަށް އެޅެލިޔަސް ވެސް އަހަންނަށް ހީވަނީ، އޭނައަށް ހީވަނީ ކޯއްޗެއް؟ އޭނަ އައްޔޭ. އޭނައޭ އޮތީ. އެމަ މިއީ އިޝްޤުގެ މައްޗަށް ހެދިފަ ހުންނަ ލަފުޒުތައް ހުންނަ ގޮތް. އިނގޭތޯ؟ ސާކަ आहट، लहराना، के चमन में शाख शर्मा के लचक जाना، ލަދުވެތިކަމާއެކު މޯޅިވެގެން އެދާ ގޮތް. संदल से महकती हुई، ސަންދަލް ކެލާގެ މީރު ވަހުން ފެތުރެމުން ދިޔަ ވައިރޯޅިއެއް އައިސް އަހަރެން ގައިގަ ބީހިލީމަ. މި ހުންނަނީ ލަފުޒު މުނާސަބުވުމޭ އަޅުން މި ދަންނަވާ ބަހުގެ މާނަޔަކީ. މީ މީގެ ތެރޭގަ ހުރި މުނާސަބު ލަފުޒުތައް. އެމަ މަޑުމައިތިރި، ލޮބުވެތި، ރީތި، ނަލަ، އިޝްޤުގެ ލަފުޒުތައް މީގެ ތެރެއަށް ވައްދަން އެބަޖެހޭ. ހަނދުމަފުޅު ބަހައްޓަވާތި މިގޮތަށް ގެންނަ މިސާލުތަކާ، އެއްފަދަ ކުރުންތަކާ، މީއްޗިހިތައް މުނާސަބު ވާން ޖެހޭނެ. ދެފަރާތުން މިސާލަކަށް ތަޖްސީދެއް ގެންނަ ކަމުގަ ވަންޏާ، ޕާސަނިފިކޭޝަނެއް ގެންނަ ކަމުގަ ވަންޏާ، އެ ޕާސަނިފިކޭޝަން އެ ދޭ އެތީގަ ހުންނަން ޖެހޭ ސިފަޔާ ރައްދުކުރާ ފަރާތުގަ އެ ބުނަން ބޭނުންވާ ސިފަޔާ އެއްގޮތްވާން ޖެހޭނެ. އެ ނޫނިއްޔާ ވަރަށް ބޮޑެތި އަރާރުންތައް ހުންނާނެ. އަޅުމެންނަށް އެބަ ފެނޭ އަޅުމެންގެ ޅެންތަކުގެ ތެރޭގަ މިކަހަލަ އެއްޗެހި ހުއްޓަ. އެ ވާހަކަ އެހެން ރެޔަކަށް ބާއްވަމާ އުޅެ. މިރޭ މި ދައްކަނީ އުރުދޫ އަދަބުގަ ލަފުޒުތަކުގެ ރީތިކަމުގެ ވާހަކަ ޣަޒަލްގެ ތެރެއިން. ދެން ބަލާލަމާ ހިނގާބަލަ ދިވެހި ޅެމަކަށް. އިނގޭތޯ؟ ދިވެހި ޣަޒަލެއްގެ ގޮތުގަ އަޅުން ފާހަގަކޮށްލާ އެއްޗެއް މީ. ރަތް ފިނިފެންމަލެއް. ރީތި ރަތް ފިނިފެންމަލެއް ހިތުގަ ވިކާލާފިޔޭ މިރޭ. މިރޭ މިއޮތީ ރަދީފު. މިރޭ، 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 މިރޭ. މިހިރީ މުޅިން ރަދީފު މިތަނަށް އައިއްސަ. އެކަމަކު މިތަނުގަ ކާފިޔާޔަކީ ވިކާލާފިޔޭ، ހަރާލާފިޔޭ، ނަގާލާފިޔޭ، މަހާލާފިޔޭ. މިއީ ކާފިޔާ މި ޣަޒަލްގަ. މުޙައްމަދު ޝާހިދު ޙަލީމްގެ ރީތި ރަތް ފިނިފެންމަލެއް ހިތުގަ ވިކާލާފިޔޭ، ދީ ހިތަށް ފޮނި ފޮނި ތަދެއް ތީރެއް ހަރާލާފިޔޭ. މި ތީރު ހެރުމާ ވިކާލުމާ މި ލަފުޒުތަކުގަ ހިތްޕުޅަށް އަރާފާނެ ދެންމެ އަޝްރަފް ބުނި މިކަހަލަ ލަފުޒު ނުގެންނާށޭ މިތަނު. ނޫން ނޫން. މިއުޅެނީ ރީތި ފިނިފެންމަލެއް އައިސް މީހެއްގެ އެންމެ ނާޒުކު ގުނަވަނުގަ، އެންމެ ހިތުގެ އެންމެ ފުނުގަ ވިކާލާގެން، ތީރު ހަރާލާގެން، މަލުގެ ފަރިކަން ޖާޒުބިއްޔަތު، ސިހުރުވެރި ހެލިލުންތަކުން، ސިހުރުވެރި، ޖާދުވީ، ޖާދޫގެ ސިހުރު ހަދާގެން ކަލުގެ ޅެމުގެ ލަވާގެ ރާވަރުގެ، ކަލުގެ ޅެން ލަވަ ރާވަރުގެ ފޮނިކަން ނަގާލާފިޔޭ މިރޭ. އެމަ ކަލުގެ ވެސް، ޅެމުގެ ވެސް، ލަވާގެ ވެސް، ރާވަރުގެ މީން އެއްވެސް އެއްޗެއްގެ ރީތިކަމެއް ނެތް. އަސްތަޣުފިރުﷲ، މިއޮއް ފެނުނު ރަތް ފިނިފެންމަލެއް. ހިތްމަލަށް ދޫވީ ހިތުގެ މަލިކާގެ ރީތީން ނަލަވުމުން، ސިއްރު ސިއްރުން މާ އެހޫރުގެ ސިފަ މަހާލާފިޔޭ މިރޭ. އެމަ މީން ކޮންމެ ލަފްޒަކާ މީތި ގުޅިގެން މިއޮންނަ ގޮތާ، މީން ކޮންމެ ލަފްޒަކުން، ކޮންމެ ބައިތަކުން އެ އުފައްދާ ވަކި މާނަޔަށް ޣަޒަލްގެ ތެރެއަށް އެބަ ފިޓުވޭ. އިނގޭތޯ؟ އަޅުން މި މިސާލަކަށް މިނެގީ މި ނޫން އެއްޗެހި ނެތިގެންނެއް ނޫން. ބައިވަރު ހުންނާނެ. އެހެންނަމަވެސް މިރޭގެ ޕްރެޒެންޓޭޝަނަށް އަޅުން މީތި ހިމަނާލީ. ދެން ތުންފަތޭ ރަތްރަތް އެއީ މަލިކާގެ އެ މަލުގެ ފިޔަތަކީ. ތުންފަތަށް ފިޔަތައް އެ މަލުގެ ހަނަ އަޅާލާފިޔޭ މިރޭ. ހަނާ އަޅާލުން، ހެން ގޮވާލުން. ލޯބި ކަނދުރާއޭ އެއީ މަލިކާގެ އެ މަލުގެ ތަނޑިޔަކީ. ލޯ މަރާލާ އަތުގެ ހާރަށް ތަނޑި ގޮވާލާފިޔޭ މިރޭ. ޗާލު ފަރި ފިނިފެންމަލުން މަލިކާގެ ލުއި ހިނިތުންވުމެއް ޝާހިދަށް ފެނުމާ އެކީގާ ހިތް ކިޔާލާފިޔޭ މިރޭ. މިއޮތީ ޅެންވެރިޔާ ބޭނުންފުޅު ކުރައްވާފަ އޮތް ތަޚައްލުޞް. މީ މުޙައްމަދު ޝާހިދު ޙަލީމްގެ ޅެމެއް. ޝާހިދު ބޭނުންފުޅު ކުރައްވަނީ ތަޚައްލުޞެއްގެ ގޮތުގަ ޝާހިދު. ޝާހިދުގެ މާނަޔަކީ ހެކިވެރިޔާ. މިތަނުގަ މިއޮތީ އެ މާނަޔަކު ނޫން ބޭނުންފުޅު ކުރައްވާފަ. އެކަމަށް އަޅުން ދެކެފިން މުޙައްމަދު ޝާހިދު ޙަލީމް ހައްދަވާފައި ޅެމެއްގެ މަޤްތަޢުގަ ނިމޭ ބައިތުގަ ތަޚައްލުޞް ހަމަ ހެކިވެރިޔާގެ މާނައިގަ ބޭނުން ކުރައްވާފަ އޮއްވަވެސް. ޝާހިދުގެ މާނައިގަ މި ދަންނަވަނީ، ޝާހިދު އެ ލަފުޒުން ދޭހަވާ މާނައިގަ ބޭނުންފުޅު ކުރައްވާ. އެއީވެސް ބޭނުންކޮށް އުޅޭ ގޮތެއް. އެހެންމަ ޣަޒަލްގެ ސިފަތަކުގެ ތެރޭގަ ނިމޭ ބައިތުގަ ތަޚައްލުޞް އެއީ ރީތިކަމުގެ ސިފައެއް. ފެށޭ ބައިތު މަތްލަޢުގަ ކޮންމެހެން ވެސް ޞަދުރާ ޢަޖުޒްގެ ނިމުން އެއްގޮތްވާންޖެހޭނެ. މިހިރީ މީގެ މިސާލުތައް. ދެން އަދި އެކައްޗެއް ދައްކާލާފަ އަޅުން ނިންމާލާ ހިތް އޮތީ. މީ ވަރަށް ރީތި އެއްޗެއް، ޅެމެއް، ވަރަށް މަޝްހޫރު ޅެމެއް، ވަރަށް މަޝްހޫރު ޣަޒަލެއް. چاندی جیسا رنگ ہے تیرا، سونے جیسے بال، ایک تو ہی دھنوان ہے گوری، باقی سب کنگال۔ މީގަ ކޮންމެ ލަފްޒެއްގަ ބޭނުން ކުރެވިފަ ހުރި ލުއިކަމާ، މަޑުމައިތިރިކަމާ، ލޯބި ހުށައަޅާފަ ހުރި ގޮތާ، އަންހެން ކުއްޖާގެ ނަލަކަން ސިފަކޮށްދީފަ ހުރި ގޮތް މި ސެލިއުޓް ކޮށްލެވޭ ވަރު. އިސްތަށިގަނޑު ރަން ފަދޭ، މާލުވެރިޔަކީ ހަމައެކަނި ތިބާއޭ. ދުނިޔޭގަ ހުރި މާލުވެރިޔަކީ ފުރާފުރިހަމަވެފަ ހުރި، ތަނަވަސްކަން ހުރި، ހުރިހާ ސިފަތަކެއް ފުރިހަމަވެގެން ހުރި މީހަކީ ހަމައެކަނި ތިބާއޭ. އެހެން އެންމެންނަކީ ނިކަމެތީންނޭ. މިތަނުގަ ނިކަމެތިން މާނަ މިކުރަނީ ފަގީރުވުމަކަށް ނޫން. ސިފަތަކުގެ އުނިކަންތައް ހުރި. މީނަގެ ސިފަތައް ފުރިހަމަވެފަން. ایک تو ہی دھنوان، ދަންވާނަކީ މާލުވެރިޔާ އަސްލު. باقی سب کنگال، އަތްމަތި ދަތިވެފަ ތިބި މީހުންނޭ. މިތަނުގަ ކަންގާލާ ދަންވާންނާ މިހިރީ އެއްކަލަ ދެ ލަފުޒުގަ މާ ޅެމުގަ ބޭނުން ކުރެވޭ ވަރުގަދަ އަދަބީ އުންސުރުތަކުގެ ތެރެއިން ސިފައެއް. އެއް ލަފުޒުގެ ސީދާ އިދިކޮޅު ހަމަ އެ ބައިތުގެ ތެރޭގަ ބޭނުން ކުރެވުން. މިސާލަކަށް އުޑާ ގުޅުވާފަ ބިން ބޭނުން ކުރުން. ހަމަ އެގޮތަށް މި ބޭނުން ދަންވާން ކަންގާލް. جس رستے سے تو گزرے وہ پھولوں سے بھر جائے۔ މަގަކުން ހިނގާފާ ތިބާ ދާނަމަ އެ މަގެއް މާމެލާމެލިން ފުރިދެޔޭ۔ تیرے پیر کی کومل آہٹ سوتے باغ جگائے۔ ތިބާގެ ފިޔަވަޅުގެ ހިމޭން އަޑުވެސް ނިދާފަ ތިބި އެންމެން ހޭލައްވާ. މާނައަކީ އެހާ މަޑުމަޑުން އޭނާ އަޔަސް، އެހާ މަޑު، ކިތަންމެ މަޑުމަޑުން އައިކަމުގަ ވިޔަސް ނިދާފަ ތިބި އެންމެން އެބަ ހޭލައި. އޭގެ މާނައަކީ އަޑުގަދަވެގެންނެއްނު. މީނަގެ އަސަރު ގަދައީ، މީނަގެ ބާރު ގަދައީ، މީނަ ލުއިލުއި ފިޔަވަޅު އަޅަމުން މަޑުމަޑުން އައިކަމުގަ ވިޔަސް އޭނަ އައިކަމުގެ އިހުސާސް އެތެރެ ހައްޓަށް ދަންދެން އެންމެންނަށް އެބަ ފޯރާ. جو پتھر چھو لے گوری وہ ہیرا بن جائے۔ ކަލާގެ ފައި ބީހޭ ހިލަކޮޅު ވެސް އޭތި ހީރާޔަކަށް ވެދޭ އެބަ. އަލިމަހަކަށް ބަދަލުވެދޭ. تو جس کو مل جائے وہ ہو جائے۔ އެހެންމަ ކަލާ ލިބޭ މީހަކީ މުއްސަނދި މީހަކަށް ވޭ. މި ލަފުޒު އިޚްތިޔާރުކޮށްފަ ހުރި ގޮތް، ނިންމުންތައް ގެނެއްސަ ހުރި ގޮތް، ކާފިޔާތައް ގެނެއްސަ ހުރި ގޮތް، މާލުވެރިޔަކީ ހަމައެކަނި ތިބާއޭ. އިނގޭތޯ؟ جو بے رنگ ہو، ކުލައެއް ނުވާ އެތައް އެއްޗެއްގާ އެތައް ކުލައެއް މީހުން ޖައްސޭ. މާނައަކީ ހަގީގަތް ފޮރުވުމަށް އެތައް ގޮތްތަކެއް އެބަ މީހުން ހަދައޭ. جو بے رنگ ہو اس پر کیا کیا رنگ جماتے ہیں لوگ۔ ކުލަ ނެތް އެއްޗީގަ މީހުން ހާދަހާ ކުލައެއް ޖައްސާ އެބަ ރީތި ކުރޭ. تو ناجان نہ جانے کیسے، تو نادان نہ جانے، އަސްލު ނާޖާނެ ނޫން، تو نادان نہ جانے کیسے روپ۔ ކަލޭ ތީ ނިކަމެތި ކުއްޖާއެއް، ކަލެއަކަށެއް ނޭނގޭނެ އެހެން މީހުން ކަލޭގެ ރީތިކަން ވައްކަން ކުރަން ތިޔަ އުޅެނީ ކިހާ ވަރަކަށް ކަމެއް. نظریں بھر بھر دیکھیں تجھ کو آتے، މީހުން އެބަ ލޯއަޅާ، ކަޅިއަޅާ، ހުއްޓި ހުރެގެން ކަލެއަށް އެބަ ބަލައޭ ތިޔަ ރީތި އަންހެން ކުއްޖާއޭ. چھیل چھبیلی رانی تھوڑا گھونگھٹ اور نکال۔ އެހެން ކަލޭ ތިޔަ ރީތި ނަލަ ނަލަ އަންހެން ކުއްޖާއޭ، ލޫޅާފަތި ފަރި ކަމަނާއޭ، މޫނުގެ ތިޔަ ދޯޕައްޓާ ކުޑަކުޑަ ތަންކޮޅެއް އަދި ހެޔޮވަރުކޮށްލަ ބަލާށޭ. އިނގޭތޯ؟ ایک تو ہی دھنوان ہے گوری باقی سب کنگال۔ ދެން މިއަންނަނީ ނިންމާ ބައިތު. މިހިރީ ޅެންވެރިޔާ ބޭނުން ކުރައްވާފަ ހުރި ވަރުގަދަ، ވަރުގަދައޭ އަޅުން މިދަންނަވަނީ އެ ލަފްޒުން އެތައް މާނައެއް ނުކުންނަ ދަނަކް، ގަޓާ، ކަލިޔާ، ތާރޭ. މި އަންހެން ކުއްޖާ ބޭނުން ކުރި ލަފުޒުތައް. ދަނަކަކީ ދުނި ދަނޑި. ކޮބާ ދުނިދަނޑިއާ އަންހެން ކުއްޖާ ގުޅުވާ ސިފަޔަކީ؟ ދުނިދަނޑީގަ ހުރި ލޮޅުން، ލޫޅާފަތިކަން، ލޫޅާފަތިކަމޭ އަޅުން ދަންނަ އޭގެ ލެނބުމާ އޭގެ ލަޗަކް އިނގޭތޯ؟ ދަނަކް އެއީ ދުނި ދަނޑި، ދުނިއެއްނު، ދުނީގެ ދަނޑި. އެ މިހެން ވައްކޮށް އޮންނަ އެތި، ރޮދިފަށް ޖަހާފަ އޮންނަ އެތި. އޭގެ ހުންނަ ލަޗަކް، އޭގެ ހުންނަ ލެނބުން އިނގޭތޯ؟ ގަޓާ އެއީ ކަޅު ވިލާގަނޑު. ކަޅު ވިލާގަނޑަކީ ކޯޗެއްތޯ؟ ކަޅު ވިލާގަނޑަކީ އެއިން ވިއްސާރަ ވާރޭ. އިނގޭތޯ؟ ވާރޭގެ އަސަރު އަޅުންމެންނަށް ރަޙްމަތާ، ރޯއްޖާ، ބަރަކާތާ، އެ އަންހެން ކުއްޖާޔަށް ގަޓާ، ކަލިޔާ، ނުފޮޅޭ މަލެއް، ތާރޭ، ތަރި، سب ہے تیرا، މި ހުރިހާ އެއްޗިއްސަކީ ކަލެއަށް ހުރި ސިފަތަކެއް. غزلیں ہوں یا گیت، ތިމަންނަގެ ޣަޒަލެއްކަމުގަ ވިޔަސް، ލަވައެއްކަމުގަ ވިޔަސް، މީ ކަލޭގެ ސިފަތަކެއް. یوں ہی چمکتی رہے، ހަމަ ތިގޮތުގަ ރީތިކަންމަތީގަ ތިހެން ދެމިހުންނަ، تیرے حسن کی دھوپ، ކަލޭގެ ރީތިކަމުގެ ތިޔަ ވިދުވަރު ތާއަބަދަށް ދެމިހުންނަ، تجھے نظر نہ لگے کسی کی، އެހެން މީހެއްގެ އެސްފިންނާ ކަލިޔަ ނުޖެ ޖިޔޭ ހަޒާރުން ސާލް، އެތައް ހާސް އަހަރަކަށް ކަލާ އޭކް ތު ހީ ދަންނަވާނެ ހެ ގޯރީ ބާކީ. ދަންނާނެ މި ވަރަށް މަޝްހޫރު އިނގޭތޯ ރާޝިދު މިފްތާޙް، މި އަނެއް މުމްތާޒް ރާޝިދުގެ އަނެއް ޣަޒަލެއް މި. މި ޣަޒަލް ކިޔާފަ އޮންނާނެ ޕަންކަޖް އުދާސް. ވަރަށް މަޝްހޫރު ލަވައެއް. އެހެންވީމަ އަޅުގަނޑުގެ މިރޭގެ މައިގަނޑު ނިންމުން ނިންމާލާނީ މި ޣަޒަލުން ތަންކޮޅެއް އަޑުއަހާލާފަ. އިނގޭތޯ އަޅުގަނޑުމެން މިރޭ މި ބަލާލީ އުރުދޫ އަދަބިއްޔާތުގެ ޝާއިރިއްޔަތުގެ މައްޗާ، ޝާއިރިއްޔަތުގެ ތެރޭގަ ހިމެނޭ ޣަޒަލްއަށް. އިނގޭތޯ އެހެންވީމަ އަޅުގަނޑުމެން އުޅެވޭ ވަރަށް ކުޑަކުޑަ ތަންކޮޅެއް އަޅުގަނޑާއެކު އަދި 2-3 މިނެޓެއް ހޭދަކޮށްލަވާ އެއަށްފަހުގަ އަޅުގަނޑުމެން ނިންމާލާނީ. އިނގޭތޯ އަޅުގަނޑު ޣަޒަލް އަޑުއިއްވާލާނަން. جو بے رنگ ہو اس پر کیا کیا رنگ جماتے لوگ۔ ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ހުރިހާ ބޭފުޅުންނަށް އަޅުން ޝުކުރު އަދާކުރަން. ދެން މި މުޅި ޣަޒަލް އަޅުގަނޑު އަޑު އިއްވާހާ ވަގުތެއް ނެތް، ތަންކޮޅެއް ދިގުވެސް ވެއްޖެ. އެހެންވީމަ ނިންމާލާނަން. ދެން ހަމައެކަނި ދަންނަވަން އޮތީ އަޅުންގެ މި ދެއްކި ވާހަކަކޮޅުން ތިބޭފުޅުންނަށް ބޭނުން ހިފޭ ކަހަލަ ވާހަކަކޮޅެއް އިވިވަޑައިގެން ކަމުގަ ވަނީ ނަމަ، އޭގެ ބޭނުންފުޅު ހިއްޕަވާނެ ކަމަށް ވަރަށް ބޮޑަށް އުއްމީދު ކުރަމޭ. މި ފުރުސަތު ދެއްވީތީ ވަރަށް އިޚްލާޞްތެރިކަމާއެކު އެކަޑަމީގެ އެންމެހާ ބޭފުޅުންނަށާ އިސްވެރިންނަށާ ހުރިހާ ބޭފުޅުން އަދި ޚާއްޞަކޮށް ތިބޭފުޅުން އަޅުގަނޑާ އެކުގަ ގަޑިއެއްހާއިރު ހޭދަ ކުރެއްވީތީ ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝުކުރިއްޔާ ޑޮކްޓަރ އަޝްރަފް. އާދެ، މިހާ ހިސާބުން އަޅުމެން ބައިވެރިންގެ ސުވާލަށް ހުޅުވާލާނަން އިނގޭތޯ. އެހެންކަމުން އެއްވެސް ބޭފުޅެއްގެ ސުވާލެއް އޮތްކަމަށް ވާނަމަ ވަރަށް ކުރުކޮށް ހަމަ ވިދާޅުވެދެއްވާ. ހަމަ ދެތިން ސުވާލަކަށް އިނގޭތޯ ފުރުސަތު ހުޅުވާ. އާދެ، އަޅުގަނޑު ފުރަތަމަ އެކަޑަމީގެ މެމްބަރ ޝާހިދަށް ފުރުސަތު އަރުވަން އިނގޭތޯ. ޝާހިދު. މައިކް، ޝާހިދު. އާދެ، ވަރަށް ޝުކުރިއްޔާ އިނގޭތޯ. މި އަޅުގަނޑުމެން ޣަޒަލްގެ ވާހަކަ، ޣަޒަލްގެ ކާފިޔާއާ ރަދީފްގެ ވާހަކަ ދައްކަވަމުން ވަޑައިގެންނެވިއިރު، ފެށޭ ހުޅުވާލާ ބައިތުގެ ފުރަތަމަ މިސްރާޔާ އެއްގޮތަށް ކާފިޔާ ރަދީފް އެހެން ހުރިހާ ބައިތެއްގެ ވެސް ޢަޖްޒުގަ، އަދި ފުރަތަމަ ބައިތުގެ ވެސް ޢަޖްޒުގަ ގެންނަވާ. އެކަމަކު އެންމެ ފަހުން ދެއްކެވި ޅެމުގަ ކާފިޔާ އެއްކުރައްވާފަ އޮތީ ކޮންމެ ބައިތެއްގެ ޞަދްރާ ޢަޖްޒާ އެއްގޮތަށް. އެ ވާހަކަޔަށް އިޝާރާތެއް ކޮށްނުލައްވާތީ އެކަމާ ބެހޭގޮތުން އެއްޗެއް ވިދާޅުވެ ދެއްވާތޯ. ޅެންވެރިޔާގެ ފުދުންތެރިކަން އެއީ އިނގޭތޯ. ޅެންވެރިޔާ އެ ޣަޒަލްގެ، އެ ޣަޒަލްއަށް ފުދިފަ ހުރި މިންވަރު އެ އަޅުން ދެންނެވިންތާ، މި މަތްލަޢުގަ އެ ހުޅުވާ ބައިތުގަ ޞަދުރާ ޢަޖްޒުގަ އެއްގޮތްކޮށްފަ، ދެން ދެވަނަ ބައިތުގަ އެބަ އެއްގޮތް ކުރޭ. އެހެން ވެއްޖިއްޔާ އެޔަށް އެބަ ކިޔައޭ މި މަތްލަޢު ސާނީ، މަތްލަޢު ސާލިސް އެގޮތަށް އެބަ ބޭނުން ކުރޭ. އެމަ އެ ފުދިފަ އެ މާ ބޮޑަށްވެސް ތަނަވަސް ވަނީ އިނގޭތޯ އެ ބޭފުޅުންގެ ބަސްކޮށާރުވެސް ވިސްނުންވެސް. އެހެންވީމަ އެގޮތަށް އަނެއްކާ އެހެން އައިއްސިއްޔާ އެބަ ބޭނުން ކުރެވޭ އެ އަނެއް އަޙްސަން މަތްލަޢުގެ މާނާގައި އެންމެ ރީތި މަތްލަޢުގެ ގޮތުގަ އެކަ މެދުތެރެއަށް އެހެން އަންނަން ފެށީމަ. އަނެއްކާ މީތީގަ ހުރީ އަނެއް ދެ މިސްރާޔަކަށް ނޫނެއް ނޫންތޯ، ބޮޑަށް ހަތަރު މިސްރާޔަށް ވާކަހަލަ ގޮތަކަށް އައިއްސަ އަނެއްކާ ފެށޭ ބައި ތަކުރާރުވެފަ ހުންނަނީ. އެއީވެސް ޣަޒަލްގަ ބޭނުންކޮށް އުޅޭ ބައްޓަންތަކެއް. އޭގެ ތަފްސީލްތަކަށް އަޅުން މިރޭ ނުދިޔައީ. ހަމައެކަނި މިރޭ މި ބޭނުންކޮށްލީ ދެ މިސްރާޔާ، ދެ މިސްރާގެ މައްޗަށް ބިނާކޮށް ޣަޒަލްތައް ހެދޭގޮތް. ޝުކުރިއްޔާ ޝާހިދު އިނގޭތޯ. ޢަލީ ނިޒާމަށް ފުރުޞަތު އަރުވަން. ޢަލީ ނިޒާމް. އަޅުގަނޑުގެ ސުވާލަކީ މީ، އަޅުގަނޑު އަޑު އެހި އުރުދޫ ދެ ލަވައެއް އިނގޭތޯ އަނެއްހެން ދަންނަވަންޏާ. އެކެއްޗަކީ މަދަހައެއް، އަނެކެއްޗަކީ ލަވައެއް. މީ ޣަޒަލްތޯ ނުވަތަ ނޫންތޯ؟ މިސާލަކަށް ރާހަތް ފަތޭ ޢަލީ ޚާންގެ އަޑުން އަޅުގަނޑަށް އަޑުއިވިގެންދިޔަ މޭރީ ރަޝްކޭ ޤަމަރު. ދެން އޭގެ އިތުރަށް އަޅުގަނޑު މީ އާމިރު ރައިހާން އަޅުގަނޑު ހަނދާންވާ ގޮތުން އެ ޅެންވެރިޔާގެ ނަމަކީ ރަމަޟާން އައްސަލާމް ކިޔާފަ އިންނާނެ. މީ ޣަޒަލްއަށް ފެތޭތޯ އަޅުގަނޑު ސުވާލަކީ. މި އަނެއް ރާހަތް ފަތޭ ޢަލީ ޚާންގެ މޭރޭ ރަޝްކޭ ޤަމަރު އެއްޗަކީ ޣަޒަލްއެއް. އެއީ އެ ޣަޒަލްތަކުގެ ތެރޭގަ ވަރަށް ރީއްޗަށް އޭގެ އަނެއް ވަޒަންތައް ހަމަވެގެން އަންނާނެ އިނގޭތޯ. ދެން އަނެއް މި އުރުދޫ އަދަބިއްޔާތުގެ ތެރޭގަ ޝާއިރިއްޔަތުގަ މިހާރު މި ނަޢަތް ހުންނާނެ. ނަޢަތަކީ އަނެއް ކީރިތި ރަސޫލާޔަށް ތަޢުރީފްކޮށް ހެދިފަ ހުންނަ މަދަހަތައް ނުވަތަ ލަވަތައް ނުވަތަ ޅެންތައް އިނގޭތޯ. ދެން އުޅޭނެ ޙަމްދު. ޙަމްދަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އެއްކައުވަންތަކަމާ، ﷲގެ މާތްކަމާ، ﷲގެ މަތިވެރިކަމުގެ މައްޗަށް ހެދިފަ ހުންނަ ޅެންތައް. އެޔަށް މި ކިޔަނީ ޙަމްދު އިނގޭތޯ. ދެން ތިޔައީ ދީނީ، ރަމަޟާން ކަރީމްގެ މައްޗަށް ނުވަތަ ރޯދަމަހުގެ މާތްކަމާ އެކަމުގެ ސަވާބުގެ މައްޗަށް ހެދިފަ ހުންނަ އެއްޗެއް. އެމަ ދެން މުޅި ޅެން ބަލާލާގެން ނުވަތަ އޭގެ ޅެންވެރިކަން ހުރި ގޮތަށް ބަލާފަ އަޅުން މިދެންނެވި ހަމަތަކުގެ ތެރެއަށް އެ ފެތޭ ކަމުގަ ވަންޏާ އެ ޣަޒަލެއްގެ ގޮތުގަ އޮންނާނެ. ދެން ޣަޒަލް، ޣަޒަލް އެ ކިޔަނީ އިނގޭތޯ ލަވަތަކަށް ފައްތާގެން ރާގުތަކަށް ފައްތާ. މިހާރު މޭރޭ ރަޝްކޭ ޤަމަރު، ތޫނެ ޕެހެލީ ނަޒަރް އެއީ ވަރަށް މަޝްހޫރު، ވަރަށް ކުރީގެ ރާހަތް ފަތޭ ޢަލީ ޚާން ކިޔާފަ އޮތް އެއްޗެއް. ފަހުން އޭތި މޮޑިފައިވެ ނުވަތަ ޒަމާނާ އެއްގޮތަށް ބަދަލުވެ އެތައް ގޮތަކަށް އޭތި ކިޔަމުން އެ ދަނީ. އެކަމަ އެ އެއްޗަކީ އޭގެ އަސްލަކީ އެއީ ވަރުގަދަ ޣަޒަލްއެއް އިނގޭތޯ. އެ ޣަޒަލްގަ އެހެރީ ހަމަ ފުރަތަމަ މަތްލަޢުގަ އޮންނާނެ ހަމަ ފެށޭތަނާ މި އޭގެ ރަދީފާ ކާފިޔާޔާ އެއްގޮތްކޮށްފަ އެ ހުޅުވާ ބައިތުގަ ވެސް އޮންނާނެ. އަޅުން ހަނދާން އެބަހުރި ހަމަ އެ އަޅުން ބެލިން އެ ލަވަ ތަރުޖަމާ ކުރަން ވެގެން. އެކަމް ވަކި ހިސާބަކުން އޭގެ ތެރޭގަ ހުރި ބައެއް ދީނީ ފުށުއެރުންތަކެއް ހިމެނޭ ކަހަލަ އިބާރާތްތަކެއް އައިމަ އަޅުގަނޑު އޭގެ ތަރުޖަމާއެއް ނުދިޔަ. ތަންކޮޅެއް ބޮޑަށް މަސްތުގެ ވާހަކަތަކެއް އޭގެ ތެރެއަށް އަންނާތީވެ އަޅުގަނޑު އޭގެ ތެރެއަށް ނުވަނީ. އެމަ އެ ޣަޒަލް ޣަޒަލްއަކަށް ވަނީ އެ ކީމައެއްނު. ޣަޒަލް ޣަޒަލްއަކަށް ވަނީ އެ އޮންނަ ބައްޓަމާ އެ އޮންނަ އުސޫލުގެ މައްޗަށް އޭގެ ލަފުޒްތަކާ އޭގެ އެތުރުންތަކަށް ދިޔާމަ ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ. ޝުކުރިއްޔާ. ޢަބްދުލް ޢަޒީޒް ޖަމާލް. ޢަޒީޒް. އާދެ، ޝުކުރިއްޔާ އިނގޭތޯ. އަޅުގަނޑު އަޑުއިވިވަޑައިގަންނަވާތޯ؟ އާދެ. އަޅުގަނޑު ދަންނަވާލީ މި ދެން ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ހަސްވަތީ ވަރަށް ޅެންވެރިކަމާ ބެހޭގޮތުން ވަރަށް އަގުހުރި އިރުޝާދުތަކެއް ތި ދެއްވީ. އެހެންވީމަ އެކަމަށްޓަކާ ޝުކުރު ދަންނަވާލަން ބޭނުން. ދެން ވަރަށް ގިނަ މައުލޫމާތުތަކެއް ލިބިއްޖެ. ދެން އަޅުގަނޑުގެ ސުވާލަކީ މި އަޅުގަނޑު މި ހީކުރާ ގޮތް ރަނގަޅުތޯ އިނގޭތަ؟ މިހާރު އަޅުގަނޑުމެން ދެއްކެވި ހުރިހާ ވާހަކަފުޅުތަކަށް އަޅުގަނޑު ބަލާއިރުގަ ދިވެހި ބަހުގެ ޅެންވެރިކަމުގެ ތެރޭގައި ޣަޒަލް އެބަ ހުރި ކަމަށް އަޅުގަނޑަށް މި ދޭހަވީ. އެއީ އަޅުގަނޑުމެން މި ކިޔާ ޅެން މުތްތަކޭ ކިޔާ ވައްތަރު ބާވަތްތައް. އެހެންވީމަ ޅެންވެރިކަމުގެ އެންމެ މަތީ ބާވަތަކީ ޣަޒަލް ކަމަށް ތި ވިދާޅުވަނީ ރަނގަޅު ހީކުރުމެއްތޯ؟ މި ޅެންވެރިކަމުގެ އެންމެ މަތީ ބާވަތް ޣަޒަލްއަށް އުރުދޫ އަދަބިއްޔާތުގަ ދީފަ އޮތީ އެ ދަރަޖަ އިނގޭތޯ. ދެން އަޅުންމެންގެ ޅެންތަކުގެ ތެރޭގަ މި އުރުދޫ ޣަޒަލްގަ ހުރި ސިފަތަކާ ތަފާތު ސިފަތަކެއް ވެސް އެބަ ހުރޭ. ދެން އެއްޗެހި ޣަޒަލްގެ ގޮތުގަ ހިމަނާގެން އަޅުންމެންނަށް ބެލޭނެ. މިސާލަކަށް އިނގޭތޯ، މި ފަލްސަފާވެރި ވާހަކަތަކަށް ދާކަމުގަ ވަންޏާ، އަޅުން ދެއްކި އެއްވާހަކަޔަކީ ސުރުޚީއެއް ނޯވޭ ޣަޒަލްގަ. އެކަމް އަޅުންމެން ރާއްޖޭގެ ޅެންތަކުގަ ސުރުޚީތައް އެބަހުރި. މިސާލަކަށް އަލް އަދަބު. އަދަބުވެރިކަން ނެތުނު މީހާ ދެ ދުނިޔެ ގެއްލި ނިމިދާނެ، މަދަރުވެރިކަން ނެތީވިޔާ ގަދަ. މީ ހަމަ އެކަނި އޮންނައިރު މާނަވެސް އެބަ ދޭހަވޭ. މީގެ ފެށުމެއްވެސް އެބަ ހުޅު، އަނެއް ބައިތުން އަނެއް ވަކި މާނައެއް މި ދޭހަވަނީ. އެހެންމަ މިކަހަލަ ތަފާތު މާނަތަކެއް އެ އަންނަނީ، އަންނަ އިރުގަ މި އެހެން ވުން އެއީ ވެދާނެ ކަމެއް ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ. ދެން ކޮންމެ އެއްވެސް ހާލެއްގަ އެއްވެސް ހައިސިއްޔަތަކުން އަޅުން ގަބޫލެއް ނުކުރަން އުސްތާޒް އަޒީ މި އުރުދޫ ޣަޒަލްއާ އެއްގޮތަށް ދިވެހި އެއްޗިހިތައް ފައްތަން ޖެހޭނެ ކަމަކަށް އަދި ފެތިފަ ހުންނަން ޖެހޭނެ ކަމަކަށް ވެސް. އަޅުންމެންގެ ހުންނާނީ އަޅުންމެންގެ އަމިއްލަ ސިފަތަކެއް، އަޅުންމެންގެ ހުންނާނީ އަޅުންމެންގެ އަމިއްލަ އުފެއްދުންތަކެއް، އަމިއްލަ ވިސްނުންތަކެއް. އެކަމް އެމީހުންގެ އެ ވިސްނުންތަކުގެ ތެރެއިން އަޅުންމެންނަށް ބޭނުން ހިފޭނީ ކޯއްޗެއްތޯ ކޮބާތޯ އެގޮހުރި ރަނގަޅު އެއްޗަކީ ބަލާފަ އެއަށް ކަންނޭނގެ އަޅުންމެން ވަންނަންވީ. އެ ވިސްނުމުގަ އަޅުންގެ ވާހަކަ ބޮޑަށް އަމާޒުކުރީ. އެހެންމަ ދިވެހި ބަހުގެ އެބަހުރި، ދިވެހި ޅެންވެރިކަމުގެ އެބަހުރި ހަމަ ޣަޒަލްގެ ބައްޓަމަށް ބަރާބަރަށް ފެތޭ އެއްޗެހި ވެސް އިނގޭތޯ. އެ ޣަޒަލްގެ ތެރެއަށް ފެތޭ އެއްޗެހި ވެސް. އޯކޭ. ޑޮކްޓަރ އަލީ ޝަމީމް. ޑޮކްޓަރ އަލީ ޝަމީމް ކުރީގަ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ، ޑޮކްޓަރ އަޝްރަފް އަބްދުއްރަހީމް. އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ މައުލޫމާތުތަކެއް ލިބިގެން ހިނގައްޖެ. އަޅުގަނޑު ދެ ސުވާލެއް. ފުރަތަމަ އަޅުގަނޑު ހިތަށް މި އަރަނީ ދިވެހި ޅެންވެރިކަމުގެ ގާތްގަނޑަކަށް 9 ނުވަތަ 10 ވަރަކަށް ބާވަތްތައް އެބައޮތް. އޭގެ ތެރެއިން ފަރިހި، ދެން އަޅުގަނޑަށް މި ދެއްވި މައުލޫމާތުގެ އަލީގަ އަޅުގަނޑު ހިތަށް މިއަރަނީ ފަރިހި ބާއޭ އެންމެ ވައްތަރު އެއްޗަކީ. މަޑުމައިތިރި އަދި ތި ވިދާޅުވާ ކުލުނާ ލޯބި އަދި ހިތުގެ އެންމެ އެތެރޭގެ މި ވިންދު ޖަހާލާ ގޮތަށް ނުވަތަ މި ނާރުތަކާ ކުޅެލާ ގޮތަށް ހުންނަ ބަސްތައް ބޭނުންކޮށްގެން ތައްޔާރު ކުރެވޭ ނުވަތަ ކިޔޭ އެއްޗަކީ ފަރިހި ކަމަށް އަޅުގަނޑަށް މި ފެންނަ. އެއީ މިއުޒިކަކާ އެކީގަ ގޮތަށް މި ދަންނަވަނީ އިނގޭތޯ ރާވަރުގެ އިތުރަށް. ދެން ދެވަނަ ސުވާލަކީ، ދެން އަޅުގަނޑުމެން އުއްމީދާއެކީ މިއަދު މި ޕްރޮގްރާމް ނުވަތަ މި ސެމިނާ މި އަޑުއަހާލީ އަޅުގަނޑުމެންގެ، ދެން އަޅުގަނޑަކީ އަނެއްހެން ބޮޑު މޮޅު ޅެންވެރިއެއް ނޫން. އެކަމު ޅެމަށް ވަރަށް ލޯބިކުރާ، ޅެން ޝަރަހަކޮށް އުޅޭ މީހެއް ހަމަ އަބްދުއްރަޝީދު، ޑޮކްޓަރ އަޝްރަފް ގޮތަށް. ދެން އެކަމަކު ޅެން މިރޭގެ ތި ވިދާޅުވި ކަންކަމުގެ ތެރެއިން އަޝްރަފަށް ފާހަގަ ކުރެވެނީ އަޅުގަނޑުމެންގެ ޅެންވެރިކަން އިތުރު އުސްމިނަކަށް ގެންދިއުމަށް ނުވަތަ މިހާރު މި ކިޔާ ގޮތަށް ޒުވާނުން އޭގެ ތެރެއަށް ވަންނަ ގޮތަށް މި ރެޕް ސްޓައިލަށް ކުރުކުރު ކަންކަން ކުރުކޮށް ގެންދެވޭނެ އުސޫލަށް މިހާރު ޅެމުގެ ވާހަކަތައް ޒުވާނުން ދައްކާ ދުވަސްވަރެއްގަ ކޮބާތޯ އަޅުގަނޑުމެންގެ ޅެންވެރިކަން އިތުރަށް ތަރައްގީ ކުރުމަށް ނޫނީ އާ ކުރިތައް ފަޅުވަން މި ޣަޒަލްގެ ތެރެއިން އަޅުގަނޑުމެންނަށް ބަލައިގަނެވޭނެ ފިލާވަޅުތަކީ ކޮބާތޯ؟ މި ދެ ނުކުތާ އަޅުގަނޑު ބޭނުން ހުށަހަޅާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އާދެ، މި ޑޮކްޓަރ އެލިޝް އިނގޭތޯ، މި ވަރަށް ގާތްނަމުން މި ދެންނެވީ އިނގޭތޯ ޑޮކްޓަރ އެލިޝް. މި ފަރިއްސާ ޣަޒަލްއާ ތަފާތު އިނގޭތޯ. އަޅުގަނޑަށް ފަރިހި މާނަ ކުރެވިފަ އޮތް ގޮތާ ފަރިއްސާ ދޭތެރޭގަ ދިވެހިން ޅެންވެރިން ދެކެމުން އައި ގޮތްވެސް އަޅުގަނޑަށް ތަފާތުކޮށް ވިސްނިފަ ހުރި. ދެން މިރޭ އެންމެ ރަނގަޅު މައުޟޫއެއް ނޫން ކަންނޭނގެ މި ޣަޒަލްއާ ފަރިއްސާ މި އަޅާ ބަލާ އޭގެ މައްޗަށް ދިއުމަކީ. އޭގެ އެއް މިސާލަކީ ކީހާ ޅެންވީ ފަރިއްސަށޭ. އެހެން ބުނީމަ އެބަ ޅެންމަށް އެހެން ދަރަޖައެއް ދެވިފަ ފަރިއްސަށް އެބަ އެހެން ދަރަޖައެއް ދެވޭ އެބަ. އެމަ އެ އެހެން ދުވަހަކަށް ބާއްވަމާ ހިނގާ. ދެން ތިކުރެއްވި އަނެއް ސުވާލަކީ ކޮބާހޭ ޒުވާން ކުދިން މި ފަންނުގެ ތެރެއަށް ވެއްދުމަށް ކުރެވޭނެ މަސައްކަތަކީ؟ ވަރަށް ގިނަ ކަންތައްތަކެއް އެބަހުރި. ހަމަ ފުރަތަމަ ކަމަކީ ޅެން ހެދޭނެޔޭ ހަދަންވިއްޔޭ މިއާ ދޭތެރޭގަ ވިސްނާށޭ. އަނެއްކަމަކީ އަޅުންމެންގެ މިހާރު ވަޒަންތަކަކަށް އެބަ ވަރަށް ގިނަ ބައިވެރިން އެބަ ޅެންތަކެއް ހަދާ ވަޒަން. ދެން އަދި މިހާރު މި ރެޕް ސްޓައިލްގެ އެއްޗެހި ދެން ހަމަ ވަރަށް ފަސޭހަކޮށް ކުދިންތަކެއް އެބަ ހަދާ. ދެން އޮތީ އެކުދިން އެކުދިންގެ އަތުގަ ހިފައިގެން ނުކުމެ އެކުދިންގެ އެ ޅެންތަކަށް އަޅުންމެން މި އެއްކަލަ މީ ޅެމެކޭ ބުނާނެ ކަހަލަ ބަސްކޮށާރު އޭގެ ތެރެއަށް ވެއްދުން، އޭގެ ވިސްނުން އޭގެ ތެރެއަށް ގެނައުން، އޭގެ ޚިޔާލާތުތައް އެކުދިންނަށް މުއްސަނދި ކުރާނެ ގޮތްތައް. އަޅުންމެންގެ ގިނަ ޒުވާން ކުދިންގެ މި ދިރިއުޅުން މި ހުރި ގޮތަށް އެއްގޮތަކަށްވެސް ބަދުބަހެއް ދަންނަވާކަށެއް ނޫން. މި ހުރީ ކޮންގޮތަކަށްތޯ؟ ސްކޫލް އޭލެވެލް ނިމެންދެން މި ޓެކްސްޓް ފޮތާގެން ސަލާމަތް ނުވެވިފަ މި އޮންނަނީ. ދެން މި ނުކުންނަނީ ކޮލެޖާ ހިސާބަށް ދިޔާމަ އެއްކަލަ ކުއްޖާ މިނިވަން ވުމާ އެކީގަ ކޮފީތަކުގަ، ކެފޭތަކުގަ ވަގުތުތައް ހޭދަ ކުރެވި، އުފެއްދުންތެރި ވިސްނުމަށް އޭނަޔަށް ދާނެ ވަގުތުކޮޅެއް ނުލިބޭ. ނަތީޖާއަކަށް ވަނީ އެއްކަލަ ދެން މިއަދު މިއޮތީ ހަމަ ޝަހާދަ އިނގިލީގަ ކުރަލާފަ ހުރިހާ ކުދިން ތިބޭނެ. އަޅުގަނޑުމެން ވެސް އެއްކަ މި ފޯނާ ކުޅެ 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 އިނގޭތޯ. އެހެންވީމަ އެ މާހައުލުން ނެރެ ތަންކޮޅެއް ޢިލްމީ އުފެއްދުންތެރި ވިސްނުމާ ޚިޔާލާތްތަކުގެ ތެރެއަށް ވަދެވޭނެ މަގުތަކެއް ފަހިކޮށްދީ، އެ ޚިޔާލާތުތައް ހުރި ގޮތް ވިސްނާދެވެނިކޮށް އަޅުގަނޑަށް ހީވަނީ ރަނގަޅު ލަފުޒުތަކާ ރަނގަޅު ވިސްނުމުގެ ތެރެއަށް ވަންނާނެ އެކުދިން. މިސާލަކަށް އަޅުގަނޑު އުޅެ އުޅެ ޅެމެއް ނުހެދުނެ އިނގޭތޯ އެލީޝް. ޑޮކްޓަރ އެލީޝް އަޅުގަނޑަކަށް ނުހެދުނެ. އެކަމް އަޅުގަނޑަށް އެއާ ދޭތެރޭގަ ޚިޔާލު ކުރެވި ފާޅު ކުރެވޭތީ ކަންނޭނގެ މިރޭވެސް ގަޑިއެއްހާއިރުގެ މި ދަރަހެއް މި ދެވުނީ. އެހެން ނޫންނަމަކަށް ނުވީސް ދެއްތޯ. އޭގެ މާނަޔަކީ މީ އުފެދުމުގަވެސް ހުންނަން ޖެހޭ ސިފައެކޭ. އެ ސިފަ ހުރި ކުދިން ވެސް އެބަތިބި. އެކަހަލަ ކުދިންގެ އަތުގަ ހިފައިގެން ނުކުމެ އެކުދިންނަށް މަގުލަފި ކޮށްލަ ދެނިކޮށް ނުވަތަ އަތުލަފި ކޮށްލަ ދެނިކޮށް، މަގު ދައްކާލަ ދެނިކޮށް ވަރަށް ރަނގަޅު ޅެންތައް ނުކުންނާނެ ކަމެއް. އެއީ އަޅުންމެން ކުރަން ޖެހޭ ކަމެއް މި ވަގުތު އިނގޭތޯ. ދެން އެކަން އެބަ ކުރެވޭ އަދިވެސް ފުޅާ ކުރަން. ޝުކުރިއްޔާ ޑޮކްޓަރ އަޝްރަފް. ދުނިޔޭގެ ޅެންވެރިކަމުގެ ދުވަހުގެ މުނާސަބަތުގަ ދިވެހިބަހުގެ އެކަޑަމީން ގެނެސްދިން މި ދަރެސް ވެސް މިހާ ހިސާބުން ނިމުމަކަށް މި އައީ. އަޅުގަނޑު އުއްމީދު ކުރަނީ މިފަދަ އެހެން ފުރުސަތެއްގަ ތި އެންމެ ބޭފުޅުންނާ އަދިވެސް އެއްފަހަރު ހަމަ ބައްދަލު ކުރެވޭނެ ކަމަށް. އާދެ، މިފަދަ ދަރެސްތައް އަޅުމެން ނިންމާލުމުގަ ހަމަ މި ގައުމީ ސަލާމް އޮންނާނެ އިނގޭތޯ. އެހެން ހުރިހާ ބޭފުޅުން ވެސް ގައުމީ ސަލާމުގަ ބައިވެރިވެވަޑައިގެން ދެއްވުން. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަހޭ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ޤައުމީ ނިޝާނަށް ޙުރުމަތާއެކު ބޯލަނބާ ތިބެގެން، އަވަދާނަކަން ލިބިގެން އެވާ ދިދަޔާ ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަހޭ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ނަޞްރާ ނަސީބާ ކާމިޔާބުގެ ރަމްޒަކަށް ހިމެނޭ. ފެއްސާރަތާއި ހުދާ އެކީ ފެނުމުން ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަހޭ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް.